မြန်မာစကားကောင်းတွေနဲ့တခြားစိတ်ဝင်စားစရာအစီအစဉ်တွေကိုအခမဲ့ပြသပေးမှာမို့ On Theory Entertainment Channel ကို Subscribe လုပ်ထားနော်你搞外头那几条？哎，那几条？呀，好嘞，呀，就是还有没？再多啥了？那几个多啥？啥个？嗯，要我来接你了。别动你！哎呦，你搞几个花生嘞？你搞几个今年嘛？都是把俺们家本地的，没多少，都是老的搞没？嗯，这条不哦，哎，你也别动，那后边嘛拆了，好的，啊。ပါရစေဘာကူညီမရဘူးကျွန်တော်ကားလေးတစ်ချက်လောက်လိုက်ကြည့်ပြလာပါဗျာဘာဖြစ်လဲခင်ဗျအေးဘာဖြစ်မှန်းတော့မသိဘူးကျွန်တော်မောင်းမယ်မောင်းတတ်တယ်ကဲမောင်းဗျာလိုက်ကြည့်ပြလာခင်ဗျားလည်းကိုကားကိုမောင်းနေပြီးတော့နှာစီချောင်းစုလေးလောက်တော့သိမှာပေါ့ဗျာကားနှာစီချောင်းစုဖြစ်တယ်ဖြစ်တယ်ဖြစ်တယ်ရှူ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 ဒုတ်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 ဆိုရင်အဲနှာစီချောင်းစုပဲနော်ဆရာမောင်ဆင်းနေမောင်းနဲ့အရင်နဲ့ဖြော်တိုက်လိုက်အဲဆရာမောင်ဆင်းနေမောင်းကဘယ်သူတော့လဲပြောလိုက်ဟောเสียมองซีนี่บอกเนี่ยอัญเนี่ยจนตอดตาหูก้าก็ดัดสีตอดตามัดหาเออๆแล้วน้องเด็กป่ะเมย์ไปต้องป้อมเมย์ต้องอ่ะนี่มูไปอยู่นี่ดิเมย์อ่ะดีป่ะโอ้มานี่อภิวยีด้วยแท้นี่ดิขนาดนี้เนี่ยมีโซ่อ๋อเมย์ว่าไอ้ยีนี่ว่าเบยเฉิงแท้ๆได้มาตาจ้องน้องจ้องหรอแกย่าๆๆเนี่ยอ๋อเมียจะยาได้ล่ะบลอดอไอ้ตีนยาได้เว้ยเจซุติมาโอ้แจกตูจองตาเมียไปหลอกมาดิตีนเนี่ยนี่แจกตูจองตาสุบิมั้ยลูกนี่ตะเทศาหมอผู้สรว่าตริทาเนาะนี่พี่อ่ะก้าเปลี่ยนเนี่ยเสียก้าเปลี่ยนมาปัดฉะสรยาล่ะไม่รู้ว่าเปล่าน่ะไอ้ลูกนี่เว้ยก้าไปยาซินเย็นนี่ลูกซินเย็นเนี่ยโบวันยาต้องโบวันยาผิดล่ะหมออ่ะเราไม่ซินเอาไอ้หรอเมนเนี่ยตัวใต้ขึ้นเนี่ยเดี๋ยวจู้ว้าวเลยว่าเมนอ่ะใต้เปล่าล่ะเว้ยเออเนี่ยมันใส่หมูเผ็ดละแหละเฮ้ยฮะกูละช้ายไล่ล่ะยกหินมินทาจาเนี่ยเว้ยเนี่ยแล้วมันจ้องหน้ามั้ยกว่าตลอดๆสิมาด่าจ้องหน้าเกมมั้ยสิเนี่ยง่าแต่ตาก็เลยอายฮะเฮ้ยไม่ยกมาช้ายไปกูต้องงูไปก่อนถ้าเมนเมียมันไปได้ป่ะจะเอาได้ไปดิพี่อ่ะเนี่ยไม่หลอกล่ะกว่าอ๋อพี่จ้องตะเงินจีนเนี่ยไปหลอกมาเออมาบ่จ้าก็ๆๆไม่รู้คุณน่ะพยายามจริงๆมานี่โอเคยืมให้กูฉะละโอเคต้องเลยจ้ะโอเคโอเคโอเคไปจ้ะอ่ะเนาะพี่ไม่ได้ปูเช็ดอ่ะนี่ยกปูเช็ดมาสิก็ไม่ได้ไปไหนเนาะเช็ดอ่ะเมย์ไม่ใช่ด้วยไม่ใช่หรอกชินด้วยลงซะมาโอ้ตะเพชจอกโอ้ตะเพชจอกกูโอ้อ่ะไม่รู้ผิดเนี่ยเฮ้มะมะเอ๋บาลุนี่ตะเลยเนเนบัวจี้ซะมาโอ้พี่อ่ะยืนนี่ต้องชินโหละเมียอ่ะเข้าไปดิไปบ่แม่ว่าแล้วมายืนนี่ดาบูดาบูละมาซินเนี่ยยืนนี่เนี่ยแท้ๆมาจี้เลยละแฟ่จับบูก็ห่าโอ้ประมาณจังยูมาตัดเอ้ตองเล่เอ้นี่อกูยูโอ้เมียละมีจี้มึงรู้ป่ะมีเนี่ยมีจี้ตัวมีบัวมาฮีโอละมาตะโอลงชี้ตั้งมึงตัวอ๋ออเมียละมีบัวอ๋อไปโอ้อีเมียยืนรู้ปะเสร็จเนี่ยตุรุกูก็ก้าวไจ่แต่เนเนาะตางาลิเนี่ยฉับไปละซุมีเลยมีเลยละโกวบ่ตั๋วเนี่ยพี่โตตั๋วเปียวอีฮิ้งแจ็บปี้ทําไมซ้าจริงอศีเน่เมะโหโอเคๆมามามาจริงๆใช่ล่ะ
်မထွေးရတယ်ဗျာအေးဆက်ကြည့်ပြယူသွားတော့ဘဲလဲလေဘဲဥချင်းဘဲဥချင်းဟာတခါလာဘဲဥတခါလာဘဲဥတဲ့လူကိုယ်တော့ဘဲချီဆိုနန်းနေပြီဒီမှာဒီအဖေပေးတဲ့ငွေလေးနဲ့ငါလောက်အောင်အားလုံးစားနိုင်အောင်လို့ချက်ပြုတ်နေရတာနင်နားမလဲဘူးလားဟမ်ဟာဒီဘဲဥချင်းရေးဆိုပေမဲ့လို့ဘဲဥကလေအသားဘိုးလောက်ဈေးပေးရတယ်နင်နားလဲရဲ့လားနင်တို့ကအစားလေးကြတော့ကောင်းကောင်းလေးစားခြင်းနဲ့ဟမ်နင်တို့ရတဲ့လက်ကကြတော့အဖေနဲ့မေကိုတပြားမှမပေးချင်ဘယ်တော့မှပေးဘူးလို့လဲဟောအမေတို့ကကျွန်တော်ပတ်စံမပေးလို့ဘဲဝင်ချက်ပြီးတော့ဆန္ဒပြနေပေါ့ဟုတ်လားကျွန်တော်တယောက်တည်းမဟုတ်ဘူးပြမိမနဲ့နေတာမိမနဲ့နေတာဩဟုတ်ကဲ့ရှင်ဟုတ်ဖြစ်စလို့လားကလေးနဲ့လိုအပ်ချက်တွေဖြည့်ဆည်းပေးနေရတာနေမောအမေတို့မှပတ်စံမရှိတာလည်းမဟုတ်ပါဘူးရှိပါတယ်ဘာဖြစ်လို့ကျွန်တော်ပတ်စံကိုလူချင်းနေရတာလေငါလူချင်းလို့ပြောနေတာမဟုတ်ဘူးနေအမေကောင်းဆုံးမသိလို့ငါပြောနေရတာဟာဟင်မကောင်းလို့မကောင်းပြောတော့ဗျာလေကောင်းဆုံးမသိရင်သိရင်ငါပြောမနေနဲ့တူရပြင်သွားစမ်းမယ်ကြွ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 တော့ဆိုင်စမ်းနေနေမှာတော့လာအောင်မောင်ရဲ့အမေချက်ချက်ရေလိုမျိုးဟင်မစားကြလေဟုတ်ပါဘူးအပြင်မှာဝယ်စားမှာပေါ့အမေစိတ်မကောင်းအောင်ပြောမနေပါနဲ့တော့မလေးကြွချပါရှင်ရှင်တော့တဖဲလေးတဖဲမှလေးဆိုတော့စားနိုင်နေဟင်းကောင်းကြွကောင်းနဲ့သတ်သတ်ကြွတော့ရဆင်းရဲသားဆိုတော့ရေလုံပြုတ်ပဲစားနိုင်နေတော့အာဒီပါလေရတမျိုးအမျိုးမျိုးရှုံနေတာပဲဟဲ့ဘိုးဘင်းငါဒေါ်လာဖြစ်နေတော့ဟွန်းအမောင်လာစီစိတ်မကောင်းဖြစ်မနေပါနဲ့အမေ။ကိုကြီးကဒီတိုင်းပဲ။သူပြောချင်တာစွတ်ပြောတာရှင်းအောင်ကြည့်တာမဟုတ်ဘူး။ပြီးတော့လည်းပြီးသွားတာပါပဲမေ။သူ့ကိုကြူးဆက်နေနေတော့မေနော်။အမေနာမှာတားရဲ့ကိုလည်းဟဲဆလုံးရှိပါတယ်မေ။တကယ်တိတ်တော်တိတ်တော်နော်။နော်မေနော်။ကျွန်တော်မှမနေမေ။အမေမငိုပါဘူးတားရဲ့မငိုပါဘူး။ဒါပေမဲ့မြေရသူ့လိုလုံးကြလာတာပါ။နော်ငါချစ်မဲ့လားချစ်မရဘယ်နဲ့မြပြစ်ပြေးသွားမလဲလေနေရတွေ့ပြီးစိတ်ကူနေတာတိလားအဲ့တော့နင်းစကားလည်းလုံးဝဖောင်းပါပြီတမကိုဘွားရဲ့အချစ်ဦးအချစ်လေအချစ်ဆုံးမှာနှင်းလေးတယောက်တည်းရှိတယ်ဆိုတာယုံဖြစ်အောင်ယုံလိုက်စမ်းပါဒါဆိုလို့ရှိပန်ပန်းတို့ရွှေလီတို့တစင်တော့ဖဲသွားထားမယ်အဲ့ဒါလည်းခောက်ထားလိုက်စမ်းပါကွာအကင်းနေမှာတို့ကចောင်းပြီးတာနဲ့တိလားရှင်ဦးမယ်အဖြူရဲ့ဒီဇိုင်းကိုနဲ့မကိုက်ဟုတ်ရဲ့နင်းလေးတယောက်ပဲကိုနဲ့လိုက်ဖက်ညီမယ်လို့ယူဆတာမလို့လေသွားပြောကောင်းရှင်ရင်တော်လေးများဆိုလေဘာမှမစဉ်းစားဘူးရှင်ရင်တော်ကြီးကဘာပူကြလို့လဲနဲ့ပူရတယ်ရှင်ပူရတယ်ဟောဒီကအောင်ကတစ်မျိုးအင်ကဒေရုမှမျိုးကတစ်မျိုးမျိုးမျိုးပဲဘာလဲဟိုဆရာကောင်နဲ့ပေးစားဖို့ပြောပြန်ပြီလားနင်းပြောတော့ကုဆန္နာအတိုင်းပဲဆိုဒါတော့ဒါပေါ့အောင်ရဲ့ဒါပေမဲ့မိဘဆိုတာမျိုးကသားသမီးကိုအမြင့်ဆုံးမှပဲနေစေချင်တယ်မဟုတ်လားစိတ်ကြစိတ်ကြသူတို့တည်းမြောက်နင်းဟိုးတတ်တိုင်ထိတ်မှာပူတာဟာကွာဒီကအကောင်းပြောနေတာဟာတကားပြောဟောကိုကနောက်တာပါဒါမှအတီးပြောမယ်ကိုရှင်းနှစ်ကုံရင်ကို့အကွယ် Evergreen ကုမ္ပဏီမှာမန်နေဂျာဝင်လို့ပေါ့အားလုံးစီစဉ်ပြီးသားဟောဒီကနှင်းလေးကိုလေ FB နဲ့ကိုတင်တောင်းမယ်ယုံလားဟုတ်ကဲ့ဒါဆိုကျင်းလို့နေတယ်ပတ်ချက်အောင်လားဟုတ်ကဲ့เสียหึเจ้าซะแกซื้อซะมาไอ้มาเมเนกะจนมึงตุยดูนี่โหบี้บี้ตุยดูนี่กะยุ่งเตยล่ะกว่าซีน้านี่บาลิเปียมาบ่อ๋อซีน้าเนาะเปียให้หน่อยบ่เสียแกだแม้จนเราแท้มาละแค่ๆนี่รอเสียเสียอุ่นนี่ลีน่ายามล่ะลูกดีมาหมอเจ้าซะแม่อ่ะไม่ลุ้นล้มล่ะอะลุกกะเพียงเบนี่มาไม่ติดทุบท้าได้งวยเนี่ยมันแน่ดอกเสียแกทีตะคะตะแกเยี้ยจิโลวะไอ้มาอภิยะแท้ล้มไม่ရှိหูပြီးတော့ကျွန်တော်လာစားလေးနဲ့ပဲထိလို့ဝမ်းစားနေရတယ်ဆိုတော့ဆရာကျွန်တော်ကူညီပါဆက်ကြည့်စုကျွန်တော်မမေ့ပါလူလိုက်ဘူးပေါ့ကွာဘယ်တက်နေကျော်စောကျော်စောဘယ်ဘယ်ဘယ်နဲ့ခိုင်းကောင်းနေနော်ဟာစောရရတာပေါ့မင်းမရှိနေတော့တုံလို့ကြိုင်နေလေမင်းငွေကြေးစနေနဲ့အားမရမှာနော်ဟာဖဲရတာပဲကွာဒုလူကြီးစားမှလို့ပြောပတ်တမ်းရကိုပြောနေကမတလာအောင်ရှိဝီရလည်းရှိုးပြီးသားပဲအေးသူကလည်းအဲ့လိုပွင့်လို့ညွှန်းချင်တယ်ဟဲ့အတော်ပဲပေါ့ကွာလုံးရေးရေးကဲကိုတော့တန်းတဲ့လက်မရပါဘူးအဲ့တော့အနဲ့ကြရင်မနှောကြတဲ့လည်းမဟုတ်လူကြီးမင်းလို့ဝေပါဘူးစမ်းပါဘူးဟောဒီကောင်ရောက်ပါတယ်နားမရဘူးဘာလို့လဲကဲလို့ရချိုးလိုက်
ဒီနေ့ရောကွာမင်္ဂလာရှိရှိနဲ့ကိုကာရမယ်လို့ပါဟာအဲ့ဒီပတ်တပတ်အပေါ်လို့ရတယ်လို့ဟာကိုလူကွာပန္နာကြောင်းစင်မို့တော့ရူးရူးလေးပဲရှူလိုက်ရတယ်ရှူကိုတော့ဝေးဆုံးပဲပြေးပြေးမှောက်နေမြေဝေးရကြီးမင်းအစင်သာရှိတော့လဲအားပေးရမယ်တောင်းကြည့်ပါနော်စကားပြရမယ်ဝေစားရှိရဝေးသဝီလီဗျာဟာလာဦးရောင်ဖေးရောဦးရောင်ဖေးရောဦးရောင်ရဲမဟိုမှာပုံလိုက်ဟာဟိုမှာချုပ်ဘူးကုလူလူပွင့်ရင်းတွင်ဝိုင်းလူရဒီထဲမှာအာနာမဲ့လူတယောက်မှမရှိဟိုက်ပါဒီကိုလည်းဒေါသရှိတာမှားရတယ်ကုလို့အပ်ပြီးတာအများကြီးကြီးတယ်ဟာတုံးလုံးဟာဟဲ့ကွာယူဆူပါလားဟာတဲဝတ်တင်းပြန်လာခဲ့ပဲစောင့်လေကျေးဇူးရလားဟာဒါပြန်ငါပဲဘူးမိဒီမှာငါသားရည်မှာလူစိုးပါလားမင်းတော်တော်ကူလေးနေနေနော်ဒီဘဲဥကိုပုံစံမျိုးမျိုးနဲ့နေတိုင်းနေတိုင်းပြုတ်လိုက်ကျော်လိုက်စီးပြန်ချက်လိုက်မင်းဘဲဥကကိုမထွက်တော့မင်းတရားရင်ချက်စရာမရှိဘူးဈေးထဲမှာဘဲဥပဲရောင်းလာငါမသိလို့မေးတာဟမ်ဒီမှာကိုအောင်ချမ်းသာမင်းဘော်ကြောင့်ရဲ့အလက်ကိုရှင်ဝင်လို့ကြည့်မှသိတယ်ကျုပ်ကလည်းရှင်ပေးထားတဲ့ငွေလေးနဲ့တိုင်းထွားပြီးချက်နေရတာလေရှင်ကပါလိပါကပါလိပြန်။အော်ငါသားရံငါရင်နဲ့အကြောနဲ့ပိုးပြီးဒုက္ခပေါင်းပေါင်း6000နဲ့ရင်ပြီးမွေးရတာကွာ။ငါလို့စားဘဲဥကိုပဲရှိသလားကွာဟမ်။အော်ကိုုံချမ်းသာရင်ရှင်လောက်ခါဘဲဥဘိုးတော့မကပေမဲ့လို့ရှင်တို့ကျမတို့ဦးစားမင်းစားစွရသေးတယ်လေ။အခုရှင်သားကြီးကိုပဲကြည့်မိမရနေပြီ။ရတဲ့လက်ခါကြတော့ပေါမရကိုအကုန်အပ်ဟမ်စားစရာရှိတော့မိမစီလားစားဒီကြားထဲမှာရှင့်သားရဲ့ကြီးများလိုက်သေးတယ်ဟိုဟွာမကြိုက်ဘူးဒီဟာမကြိုက်ဘူးနဲ့ရှင့်ခက်ကြက်ကြအလုံးလိုက်နော်ကိုအောင်ချမ်းသာရှင့်သေးတာတောင်မှရှင့်သားတွေကမိမရဲ့ကျေးဇူးကိုသိမှာမဟုတ်ဘူးမင်းပါလေအဲ့ဒီမှာတောင်းမပါအောင်မင်းလည်းပြောလို့ရသလားရှင့်မာတွေလိမ္မာသလိုလိုနဲ့ကိုယ့်ရမှာကိုယ့်ကမြင်နေတာအများကြီးပဲဘာလို့တော့မင်းပြောနေမမီမင်းကစကားပြောအပူတွေပြောတယ်ငါသားရဲ့ထဲမှာလူဆိုးပါလားဖဲသမားပါလားအယက်သမားပါလားဘိန်းသားပါလားအကောင်လုံးတက်တူကဘွဲရចောင်းသားတွေကြီးပဲဖေအဲ့ဆိုတော့လည်းကြောင်းပြတ်တဲ့ခြင်းလေဖေမင်းကလည်းစတန်အထွေမြန်ပြီးចောင်းထွက်တာကြားကြလာပြီကိုရအောင်တော်ဘောကွာဒီမှာဘဲဥတိုက်ဝဲဝင်နေမပြည့်ရသေးတဲ့ကြားထဲမှာဆရာအကားအလုံးပြီးတော့ကြီးမောင်းကြည့်ဖို့ပဲလိုတော့တယ်အေးကွာအေးကွာဒီမှာဘဲဥတိုက်ဝဲဝင်နေတယ်လာမယ်မီးဦးသားမင်းသားတွေပဲချမ်းနေနေ။နော်တနေ့တနေ့လောရတာသေရမယ်။ဒါလို့ပင်ပန်းလို့ပြီးဘဲဦးကြီးနှိမ့်နေမနှိမ့်ဘူးကွ။လူပြေကျုံးမနှက်ဘူး။မင်းချက်စားမှပဇွန်နေချက်သားတွေ။အဲ့လိုဆိုရင်ရှင်းသားတွေအလိုလိုက်ပြီးကျွန်မချက်ကျွေးရမယ်ပေါ့။မှားပြီမီး။မင်းကတတိပေးတာမဟုတ်ဘူး။အမိတ်ပေးနေတာ။မင်းလည်းပြန်စားပြီးမင်းဘဲဦးမင်းချက်ရဲချက်ကြီး။မင်းဘိုက်ကိုခွဲပြီးငါဦးကိုတော့စားပြစ်မယ်။ဟဲ့တော့ကွာ။ဒီကားကဒီလေးမမလာဘူးအမေရတယ်ဗျာအဖေစိတ်ကြီးမှန်းသိရတာနဲ့တော့စနေတယ်အခုအမေပါတတ်နိုင်သေးလေအေးအေးဘာမှမတတ်နိုင်နဲ့လူကလောကကြီးမှာအငြင်းရဆုံးပဲအငြင်းရဆုံးပဲအေးအဲ့ဒီတော့မင်းတို့လည်းရနိုင်တယ်လို့ရှာပေါ့ကွာနော်ရသလောက်တာရှာဖြုံးပေးဖို့ကအမေတောင်းမလို့ပြရပဲမလားဘယ်နဲ့တော့ပါကမီးတွေကိုအလိုလိုက်တဲ့နေရာမှာတော့ကန်းကုန်နေရတယ်။ခက်တက်ချင်းလိုလိုက်ကုန်ချမ်းသာရေလိုလိုက်ရှင်တနေဒုက္ခလာလာတွေ့ဒုက္ခလာလာတွေ့မောင်ဝင်းမြားကြီးကအသေးကြဲလားသေးကြဲလားဆရာပြတီကြဲလဲမောင်သက်မောင်သက်မောင်ဟေးဟေးခုကနေဆက်လာကြည့်လားဒီစားကားရှင်ကျန်နေဆက်မြူးနဲ့ငါးစီကွာနေမင်းတိ
你面那样露皮娘嘞？露嘛皮的嘛，随便的随便的。露皮娘嘞，你那边，但我今年都没有皮的了。好吧，你阿娘雇 taxi 阿呢？干的是嘛？我们老。就那天，阿皮那天，阿姆里巴嘞呢 ？taxi 阿我们那是哪呢？哥哥生哪了？阿娘无包，我有钱大路线，钱少路线，哎哩吧，也是稳当啊。你叫什么呢？喏，哎，来么到到，干的是咱们面阿。阿妈咪呀，阿妈咪，哎，那看你孙悟空嘞。喂，喂，干哪？喂，好，喂，到位。啊，后面没点点，叫不得不了。啊，当然比多比，不要说是冤了，不落皮了嘞。哦，干别就无奈的呢，你那把被毛毛刮，对不对？被俺个三年多六万人干别了，哪里来的？给我讲话不啦？不要说，你讲话。啊，就到位，到牛肉就是老家的，来不上。啊，就是不签名，我自家多加收入钱。啊，好嘞。不要到家里，我们到外面表我们了。辛苦不来，提前不晒队伍，不要，不要，辛苦，不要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 ，不
လို့မရတော့ဘူးပြောလှုပ်သွားပြီးစဉ်းစားရင်အသက်ကြီးလိမ့်မယ်ဆရာတော်ဘယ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 ်ဘူးအမှန်တော့ကျူရှင်ကသိန်းကြီးသေးရှိရမင်္ဂလာကျူရှင်အဲ့လိုအမြန်လာတိုးတော့မင်္ဂလာကျူရှင်ဟာအစ်စ်ပဲတခါမှကြောက်ဘူးအစ်စ်မြင့်တယ်ကိုလွဲကုန်ပြီဗျခွဲဖြစ်တော့မှာပဲဒါဟိုခွဲဖြစ်လို့ရှိရင်တော့အထင်းမဖြစ်နဲ့အမဖြစ်မှကောင်းတာစိန်ပဲဗျာလေဗျာကိုဝင်ခဏလေဗျာချစ်ကုန်ပြီဘာလို့ရှောက်ပြောနေရလဲဒီမှာစိတ်တော့နေချစ်ကုန်ခဏလေးကနော်အခုလာတော့အဖေအခုလာတော့ဟာအခုလာပြီခဏလေးဖေးတော့ရှောက်နေဟာခဏတော့ရက်ဆက်တဲ့လူကြီးလားချိန်လာတာကုန်လွဲကုန်ကားဆန်းသွားမောင်းလာမြန်ဂျပန်များရောက်လာလို့ဂျပန်မရောက်ဒီနားနေပတ်ချလဲနေထဲရတဲ့ပစ္စည်းတွေကလည်းကတ်နေလို့လီဘာနဲ့နဲ့နေဟိုမရအဲ့တော့မင်းတက်မောင်းကြီးကိုလိုရာရှိရင်ပြောဘာမှလိုရာမရှိမီးရှို့ပြစ်ဖို့ပဲစံတယ်ချိန်လာတာအကုန်လုံးပြတ်ကုန်အမဟုတ်ပါဟောဒီလိုပါဗျာဒီလိုပါအဖေကစိတ်ကြိုက်မဖြစ်ရင်လက်မလွတ်တက်လို့ပါကဲချစ်ကိုကြီးဘဲသွားရင်လည်းရေးလိုက်ဖို့ပဲနော်ဘဲမှလိုက်မဖို့ရကပ်ပြင်းတာဘလောက်ကြာဘလောက်မှမပင်းနဲ့ကွာဟာဒီလိုပါချစ်ကိုကြီးကနော်ကျွန်တော်တို့အခုမိတ်ဖြစ်ဆွေးပြဖို့နော်နောက်ကြုံပါပြီအခုကားဆမ်းမောင်းကြီးပါနော်ဟာဆိုလည်းပြီးရောပဲချင်းကြတဲ့နောက်ကြလို့ခွေးဖြစ်နေဦးမယ်မြန်မြန်သွားတော့မင်းကကောင်မကြိုက်ရပြုတ်တယ်လို့ဒီဘဖြစ်နေမလို့ဦးမင်းကအင်ဂျင်မကြားလို့တော့ငါချင်အောင်ချင်းမိဦးမယ်ဟေးကျတာပစနေနေလို့ဟာကိုကြီးရလေဗျာဒီမှာဈေးဦးတော့မပေါက်သေးဘူးဟဲ့ခွေးတွေကခွေးတွေသာဒီမှာလူကြီးစကားပြောနေဟုံးဟုံးကိုလို့ကိုလို့ကွာလာလာမင်းအနေထိုင်မတတ်တဲ့နဲ့ငါဘာရောပြီးခွေးဖြစ်ရအောင်ไอ้ควยผิดจริงๆเนาะอธิผิดตากองนี่กูนะเดี๋ยวรอควยผิดจริงไอ้น่ะตั้วตั้วฮะปานุโหยี้ไปจนเราย่อมมาซื้อบริษัทได้จ้ะเลยอ่ะซื้อวอก็เนบาทอดป่ะญาติเนาะอ่ามีอะลุลุนี่แหละกองเลยลากออ่าเพื่อนนี่ณีขึ้นเทมูไปได้อ่ะไอ้เปิมมาทมิ้นหวยซ่าได้ลั้นซิเหล่าดอมหลอกอจุ้ยดองตีนนี่ดิอ่ะเพียยาฮะမင်းတို့အကြီးကောင်နှကောင်တော့ကွာခက်ခက်ရောမင်းကအလုံးနဲ့အကင်နဲ့မို့လို့အကျွေးတယ်ဟိုကောင်အလက်ကောင်တော့တက်ကသူကြောင်းသားလူပြိုလူလွတ်မို့လို့အကျွေးတယ်ဟွန်းဒီမှာဖေအီးတနေ့လုံးပင်ပန်းနဲ့မောဒလာရေတိုက်ဖို့မင်းတို့မရဘူးညောင်းဒလာနှိပ်ပေးဖို့ဆိုတော့ဝေးကွာမင်းတို့ပက်ဆက်လို့ပြီးဆိုလက်ကလာဖြန့်နေမင်းတို့မျက်နှာညူတော့ဟောဒီအဖေကြီးကမနေနိုင်ဘူးဟောဒီရင်မကြီးကမနေနိုင်တော့မင်းတို့ဖြန့်နေလက်ပေါ်ပက်ဆက်ပေးလိုက်ကောအဲ့တော့မင်းတို့ကဒီပက်ဆံကိုအလကားရတယ်ထင်တယ်လွန်လွန်ကူကူရတယ်ထင်တယ်ဒီပက်ဆံကငါအလကားရတာမဟုတ်ဘူးကွာတနေ့လုံးပင်ပင်မမနဲ့စီးပေးကြီးပြီနဲ့ရှာထားတယ်ပက်ဆံနေမင်းတို့ကလည်းမောင်ဖုံးချီပြားမမီဘူးနော်ဟိုကောင်မိဘအရေးကြီးကိုနားလေတယ်သိတယ်မိဘကိုကူညီတယ်မင်းတို့လိုပညာတတ်တာမဟုတ်တက္ကသိုလ်ပညာတတ်တာမဟုတ်ကြောင်းထွက်ပြီးမိဘကိုကူညီနေတာသူ့လိုများမင်းတို့ဆယ်ပုံတစ်ပုံသိတာရမောပါမှာငါဟဲ့လို့ဒူးနှံ့နေမယ်တုံးရပြီမပေးရမပေးနဲ့ကျွန်တော်ဒီကောင်တော့လာမနိုင်နဲ့ကိုချမ်းသာမင်းစားတော့မလားမင်းစားရပါကွာဖယောမေကိုလကားပဲရှေ့ထားတဲ့သမီးသက်သက်ကတ်တယ်ခင်ဗျာဟဲ့အမေကလည်းကျွန်တော်မကြိုက်မသိရတဲ့ကျွန်တော်လည်းမကြိုက်တဲ့ဟင်းတို့နေလိုက်ချက်တွေ့နေတော်ပြီဒီနေ့တော့ပြီးတော့တစိမ့်လိုပဲဆက်ဆက်လာကောင်းတယ်ခင်ဗျာကိုကျော်ဘာဖြစ်လဲစိတ်ဆိုးစရာမှမဟုတ်တာကိုကျော်ရဲ့အင်းရဟင်းကိုမစားကြလဲငိမ့်လာတဲ့ကဟင်းဝယ်ပေးမှာပေါ့
အဖေတို့အမေတို့စိတ်အနှောက်အယှက်ဖြစ်အောင်မလုပ်ပါနဲ့သူတို့ထမင်းစားဝင်ပေါ်အတိတ်ကမလားကိုကြီးဟောကိုကြီးကိုကြီးတို့မဲလို့မဲမဲတော့ငါပြောခါဒီကောင်းလည်းပြတ်မလားဟောပတ်ချက်လေတော့ပါဟောတော့မဲတော့ငါပြောနေပြတ်မလားဟောဟောဟောမြေဖာပြတ်သွားပြီမင်းသူကြီးညာပါလားမရဲရကြီးတော့ကြော့တော့နေမရဲရညာသားသမီးချင်းကွာအဲ့လိုအနိုင်ကျင့်တာတော့ငါမကြိုက်ဘူးကြည့်ရမယ်ဆုံးမပဲရှိပါလားဒါဆုံးမတာမှမဟုတ်ပဲကွာကျုံးစားအနိုင်ကျင့်တာအနိုင်ကျင့်တာဘယ်နဲ့ကွာမိမတွေရှိရသားနေမြာဘာတခုမှဝိုင်းမပြောကြဘူးမင်းကမွေးစားသားဖြစ်ရမယ်ဒါမှမဟုတ်ရင်ကျော်စွန်းကမွေးစားသားဖြစ်ကိုဖြစ်ရမယ်မင်းတို့နှစ်ယောက်တယောက်ကတော့မွေးစားသားဖြစ်ဖို့ကြိမ်းနေတယ်ဘယ်နဲ့ကွာဖြစ်မှဖြစ်ရလိမ့်မီးရဲ့ကိုသားသမီးကိုကိုလှုပ်ကြွေးလို့ငရဲကြတယ်မီးပါဒုက္ခရောက်တယ်မိပါငါမကြောက်ပါဘူးအခုမင်းပြောနေတဲ့ပုံကြီးငါနဲ့ပါလာတဲ့ကလေးတွေကြာတယ်မင်းနဲ့ငါနဲ့နှစ်ယောက်ဝေးတယ်ကလေးတွေပါကွာဒီမှာဘသူနဲ့ဘယ်လိုပဲရရကို့သားသမီးမလိမ္မာတာဟုတ်တော့မလိမ္မာဘူးလို့ပြောရမှာပဲမခံနိုင်လဲသေးလိုက်ဟာမင်းအရေးကငါတေးခိုင်းနေမယ်ရှင်းပါစိတ်နေရေလောင်းနေတာကိုစိတ်ပဲလောင်းလောင်း30ပဲတော့ကို့ထဲကထွက်တယ်သူကို့လုံးကြည့်ရမှာပေါ့ကဲဘယ်ကောင်အထိုင်ကြသေးလို့ဒီမှာကျုပ်ကလည်းရှင်နဲ့ကျုပ်နဲ့လင်မယားနှစ်ယောက်ထဲရှိတဲ့အချိန်မှုလို့ကျုပ်ကလည်းဒီစကားတွေကိုပြောတာကိုသားသမီးမကောင်းကြောင်းဘယ်မိဘကပြောချင်မှလဲကိုချမ်းသာရဲ့ဒါပေမဲ့ရှင်းသားတွေကလေဆိုးလုံးလို့ကျမပြောနေရတာအခုရှင်းသားကြီးကိုကြည့်လေဟင်အိမ်တော်ကကြတယ်မိဘလောက်စားကိုထိုင်စားနေတော့အဲ့ဒါကိုရှင်ကဖူးဖူးဖုတ်ထားတာဒီကောင်ကြီးကဒီမှာမွေးလို့ငါတို့ကစင်းစင်းရဲရဲမွေးလာပြီလေအနည်းမရှိဘူးတငယ်ချင်းတွေမိကြီးပြပစိုးစိုးကြီးအဝှစိုးကြီးတောင်းအနည်းလုတ်ခဲ့ဒီခုံကြီးကကန်ဆူးရပါပဲကွာမင်းရလဲတနာတနာရှင်မဲ့ခတ်ချက်ချက်တနာကြရင်ရှင်ကောင်းပေါ်အဲ့တိုက်ရက်တက်လာလိမ့်မယ်ဘယ်နဲ့တော့ဒီအဖေဒီအမေကမွေးထားတဲ့သားဘယ်လိုလုပ်ပြီးမရင်းနေစိတ်ကြီးပေါ်နေမှမသိပါဘူးကဲတော့မင်းမနေ့ကျလည်းငါတို့အစိုးကြီးထအောင်သူများအာကုသူကကို့အာကုသူဖြစ်နေမယ်ကဲကြွအခန်းထဲကိုအိတ်မယ်ကိုကျော်ဟေးရှင့်မိလေးရှင့်ကောင်းကလေးတွေကိုချီးကျူးနေရရှင်းသားတယ်ရှားသားပဲဘာဖြစ်လဲအဲ့ဒါပြောတာပေါ့ရှင့်မိရှင့်ပေါ်မှာဘလောက်စေတနာတွေမြစ်တာတွေထားတယ်ဆိုတာရှင်းပြီဘလူးပြောတာပေါ့တော့ကြားသွားတယ်တလူတို့သားတွေခွဲကျွေးနေရပေါ့ဟင်းအေးအဲ့ဒါပြောတာအဲ့ဒါပြောတာအသက်ကြီးလေးစကားများလေးဆိုတာအဲ့ဒါမျိုးပြောတာရှင့်မိကိုလေးဟိုပါတရားစခန်းတစ်ခုကိုသွားဖို့ထားတယ်ကောင်းမယ်နဲ့တူတယ်ကိုကျော်ရဲ့နှုတ်ဝင်အယားယာပါရနာအောင်ကြီးလို့ဒါကြောင့်နည်းနည်းနည်းစားဒီနေ့ငါ့ကိုသိပ်များရရပါမယ်လို့ပြောနေခလုံးစားပြန်ပန်းလေးလေးစားဘယ်နဲ့ပန်းလေးရောစားတော့ပါခဲ့ပူတော့ကောင်းလို့ရကောင်းလာမှာအရာရာကိုလေးအဲ့လိုလေးဖြတ်စားမှမင်းတို့လို့သူမြင်သွားရင်တက်တည်နေမှာရှင်းနေတက်တည်နေမှာကောင်းလို့ဟာငါမင်းတော့ငါ့ဘောတိရတဲ့လူတယောက်မှမရှိဘူးရောခလေးစားလိုက်အောင်ဒီမှာကိုချမ်းသာကိုချမ်းသာငါအိတ်ပြီအမအိတ်ပါနေကျုပ်ပြောတာငါတော့သာပါလေကွာကျုပ်ကအာကုရှာနေတာဟုတ်ဘူးရှင်းသားရရကျုပ်ကိုအာကုသူတွေပေးနေတာဟုတ်ဒုက္ခဒီမှာသူတည်သွားပါလေပြက်အစင်ပြင်ခနာတဲ့အဲ့ဒီပြက်အစင်ပြင်ခနာဆိုတော့ရှင်တို့ဝက်ရှော့ဆရာကြီးရဲ့ဗဇက်ထဲမှာပဲရှိတယ်ရှင်းသားရရပြက်အစင်ပြင်မရဖြစ်နေတယ်ဩအဲ့လိုလေဝလုံးကိုချီးတော့ရန်ဘာဟုတ်ကောင်းလက်ကောင်းနေတယ်ကောင်တိတ်ကိုရှာပါဘူးမင်းမတော်ပြီတာကာမတကားတယ်မင်းတရားလိုပါလိမှောက်ဦးမျက်နှာမနီရဲနေဒေါသတရားထွက်တယ်ဟုတ်ပါလေကျုပ်ကပဲကျုပ်ကပဲဒေါသအိုးမကြီးဖြစ်နေပြီပေါ့လေကျုပ်ဖြစ်ပါပဲတရားနဲ့ဖြစ်ဟုတ်ပါပြီဟုတ်ပါပြီကျုပ်ဖြေရမယ်ဟဲ့အပြင်မှာဘယ်သူတွေရှိတော့ဟဲ့တခါရွေးလုံးချုံချုံပိတ်နော်စိတ်စသက်ကြည့်ဟဲ့ငါပြောတာကြားလားဆန်ဖုံးမြောင်တကားတော့ပြေးလေအော်ကိုလည်းကလည်းဒီမှာစီးရင်နေလုံနေမပြီးသေးဘူးကိုလည်းထပ်ပဲပါမင်းရလေကိုကြီးထိုးခံနဲ့အောင်နေသေးတယ်ခိုင်းလိုက်စင်ချေစင်တဲ့မြဲပေးတော့ပိတ်တယ်ညံပိတ်ငါတွေးရရင်ကောက်ပေါက်လိုက်လို့တတ်နာအောင်မယ်ကြာတီးရပြီးပြတ်ဟေးဟင်ကိုကြီးကိုကြီးနဲ့တော့နော်ဘူးမောင်ကြီးကနင့်အကိုကြီးလိုမျိုးအပြင်ထွက်တယ်မပြေဘူး
คนน่ะตาอุ้ยซาเล่เนี่ยตุ้ยเกเรเพียบเอาทั่วมาดีกว่าหมูเองเนี่ยก่อนบุรียูรูบอมตอนนี้ชิมก็เลี้ยงพ่อกูจะไปได้ยังโอ้ก็ไปยังลูกเสือกังลูกเฮ้เสือกังลูกแต่สุดจนเราแท็กซี่ห้าวินนะแท็กซี่ห้าสิบหกมาพี่เนี่ยถ้าสักตัวสิบหกภาษาเราไม่ชิลูกเส้นยี่มีอะไรเมียยี่เรตหม้อเอาสุดจนภาษาชิมเลยฮะเนี่ยยี่กูจะภาษาชิมจริงๆฮะล่ะอ๋อกูเรียกเลยนะยี่กูยี่กูงูยังกูแบบโหดมากชิได้เลยกูยี่เดียวมาไปอุ้มละทีนี้ก็จนว่าไม่มาชิลูกชิยามะนะเฮ้เดี๋ยวไม่รู้กว่ากูยี่เดียวลูกท้องท้องนี่ยากเนาะอ๋ออยู่กันซะเอ๊ะขนาดนี้เนี่ยไม่ไปซะไม่สิรู้ล่ะไม่สิเนี่ยพี่อาตาเลยอภิอาคุณก็เจอกันอ่ะโหคุยกันจบยามเนี่ยเนาะมีลูกค้าจะผ่านมั้ยเนาะอภิอาตาก็ไปแล้วลูกค้าไปปูรู้เลยจะดูนี่จ้ะอู้ยิถิ่นเลยมั้ยก็เดี๋ยวแกเมียนๆต่อไปแล้วลองจ่าลูกจ่าลูกสิอโทขันตัวคุยเยอะงาปะสันจะท้อฉันว่าฉันไม่ชื่อหรอกเพชรจะตดๆเยอะนาตีซ่าแล้วกว่าเอ๊ะตีเลยရှင်เนี่ยไอ้กิซาอาลงกูอยู่บ้านกูอยู่ရှင်เปียนไปกินเนี่ยไปไม่ไปกินเนี่ยนี่ฉันว่าเราไม่หนาวดาเว้ยไม่เหมียวลิ้นแน่หรอลูกพี่ก็บอกเลยเนาะไม่เหมียวลิ้นแน่หรอกินนี่กูซ่าได้เลยกว่าตัวเออตัวไอ้ฟ้าดิฉันว่าเราเปียนไปไปไม่ไปเนี่ยเพชรปะสันลูกပြောอีไปกันล่ะตีไล่มาหรอกว่าเออตัวก็มาเปล่าไม่เหมียวลิ้นแน่อ๋อแม่มีโลกก็ยากนะชามาสิตูตะคู่ย่อเรางาเม้นโลเลนุรุมาเนาะเออเนาะแกโตอีลิบอมเนี่ยเหรอเฮ้ยมาเอ๊ะดิอ๋อตะมี่ล่ะบากิซาตะมี่อ่ะโหกวางมีเยอะตังเงินดิมาโหเดี๋ยวอุ้มเนี่ยแต่คาสมุเลยอ๋อเอ๊ะเฮาดาบ่เจ้ามาพูมาเอาเงินชัดดาบ่ก่อนตะมี่จะเอาตะมี่มาพ่อเดี๋ยวเราจะมีจ้ะโอเคเออไปนั่นนี่เนาะเพียงแกมาวะเฮ้ยล่ะเอ้ยนี่เพ้เล่ล่ะตังเงินที่ไหนไหลเนี่ยวินล่ะเพ้ล่ะมีดิตีบีบีตีดิเพ้เพ้เนี่ยไม่มีเงินตัวอ่ะสิเลยยีนูก็ฉุไล่ฉันเอาไม่ไล่จ้ะเพ้เพ้ไปจิ๊จิ๊บอกไล่เนาะช้านี้ละสงนี่เอ้ยอะไรพี่ตั้งอยู่ด้วยดิน้องจ๋าหนูไม่ไปยีนี่ก็ฉุรออ่ายีฉุบีบีมะเนี่ยจะได้ฉุบีบีฉุแล้วแท้ฉุไล่กว่าเพ้อ่ะงั้นนี่กว่ามีอ่ะดิช้าน่ะฉุเพ้อ่ะไม่ลาต้องตนนี้มันต้องมาก้าวน่ะไอ้มาเนี่ยไม่รู้ดิกิซาโชว์ซะซะพี่น้องจ๋าน้องจ๋าซะพี่ว่าเนี่ยหูไปตวยเยชั่วเลยงาหูไปชูอ่ะมาเยอะตาพี่แมนชั่วน้องจ๋านี่มาเอ้ตู้ละจ๋าแมนชั่วมาน้องจ๋านี่พี่ว่าพี่ว่าพี่อ่ะลูกเว้ยเนี่ยเยชั่วเต็บปิ๊นน่ะไม่ပြောลูกอ่ะต้องเนี่ยไม่ชูไปได้ใจนี่อ่ะอ้าวนั้นมาวะเนาะโอ๊ะป๊ะคงมาจิบาชูเนี่ยสับอย่างเราไม่ได้อยู่ด้วยล่ะอ๋ออ๋อสกอร์นี่ต้องมีลาขอล่ะโอเคป่ะบ่เป็นเจ้าฮะเฮ้ยต้าต้าเนาะเอ้มาเอ้ยมาเอ้ยพี่ต้ายเอ้ยฮะเอากูอุ้มด้วยฮะไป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 อลุลุลุฮดโตเสียวมาก้าวเนี่ยนะกูช่างนะเอ็งอะไรยูจิงโลขึ้นนี่กูก็อันละกองลุบออกล่ะไม่รู้ผิดน่ะนี่บาดิก็ตั้วจานนี่ลิเมียนกุ้งก็ตั้วขึ้นละเนี่ยเลยโฮเทลตั้วขึ้นเลยงาเลยไอ้เนี่ยนี่ข้ามาไม่อยากกูดีกองทุกกองมาเลยชื่อมาสุดเต็มนี่ล่ะงายูเนาะไอ้กองเตียขามั้ยก้าวเนี่ยก้าวเนี่ยเป้ก้าวเนี่ยเนาะชินไอ้หนูซาชิดป้าดิโคัดจะลุไล่ชินนโมเนี่ยขึ้นไปแล้วนี่ตอจาเปยตั้วเลยมั้ยติล่ะเปยตั้วเลยนี่อาจารย์เนี่ยงาเต็มชินเนี่ยไม่ได้อ๋อเมตตาแล้วพูดเดี๋ยวมาช่วยออกครับจูโซช่างมาเลยเนี่ยเนี่ยเอาแช่เนี่ยคือมาจะจมน้ําให้นี้อยู่ชื่อแต่ซีซีนี่เอาจุบนี้โหลขึ้นเนี่ยอ่ะคุณจ๋าอ๋อเนี่ยมองลงกุซ่าเนี่ยตัวแม่มาครับชื่อว่าป่าเนี่ยมองลงกุซ่าเนี่ยตัวแม่มาชื่อยอดป่าเนี่ยแยกซ่าเนี่ยအခုရတဲ့ပတ်စံလေးလေးရန်ကုန်အောင်သုံးကြည့်လို့မဖြစ်သေးဘူးကိုကျော်ရဲ့ကိုကျော်ရဲ့မိဘတွေကလည်းကြွေးတာကြွေးထားတာဘာတခုမှဆင်တာမရှိဘူးကိုကျော်ရဲ့အဲ့တော့အခုရတဲ့ဒီပတ်စံလေးတွေကနေငင်းရငကတ်တရားဝဲမလားလို့ဟာမိမလည်းခုငကတ်တရားရှိနေတာလို့ဟာကိုကျော်ကလည်းဒီငကတ်ကြီးကတိုးနေပြီကိုကျော်ရဲ့
เดี๋ยวนะเสร็จแล้วน้องก็จ๋านะอืมเนาะดีป่ะแต่ตู้ชินลงไปนอกคาลานอกคาซิเว้น้องว่าจิชินเว้ยปะสันลูกยินเนาะกูอยู่เลยไม่เนี่ยโอเคอ่ะมาละกูจ๋อตีจ๋าลูกอยู่เปลี่ยนให้อ่ะบ่มีบ่เลยอิซื่อเว้ยซ่าเนาะบ่ได้ทําหรอกมะลีวินตาละไม่ซ่าไหนเนาะอืมอ๋อมัมมี่หมองอ๋อมีแท้น่ะสุดาทีเนี่ยไข่แล้วไข่มากล้วยไข่มา ดาเนี่ยมามีจะมีมีพี่เนี่ยโอเคจ้ะเอามีชั้นน่ะยันนี่โน่นเนี่ยมีจ้ะดูๆบ่ามีเปียวๆถ้าหลูอารมณ์ติดทาอยู่บ่าดิเว้ยตะมี้เนี่ยมิตรญาณนี่แหละสุดาแล้วอันนี้โตติดทาอยู่บ่าดิโอเคอะล่ะเนี่ยปะทะไปจนอนเนี่ยก็เอ้ยโน่นเนี่ยก็เว้ยโหดิมาลิโหต้าจีมูกองอเมริกามามิงลาส่งมาได้ปู่นี่พี่ก็เอาดิบ่าดาอันนี้ต้าจีดิดาตุญูตะมี้ ดาတော့ตะมี้ตี้นี่ไม่อยู่อ่ะนางงามไม่ตั้วกันมากระลุ้มมาซื้อเสร็จทาได้ปုံนี้กั่วอันนี้ตะมี้ตี้โหจิบ่าวอันนี้น่ะไม่ดูล่ะอ๋อโอเคอ่ะช้าแล้วเนาะงั้นช้าออกมาเว้ยดาတော့ต้าเนี่ยเลยเอี้ยเลยมามิงลาส่งได้ปုံนี้กั่วต้าเนี่ยเลยก็อเพลูต้าบ่กว่าจิไล่บ่าว อ๋อเพิ่งค่ะขอบคุณมาเหมือนกันค่ะอังเกอร์อ่ะอันนี้ซะตามมาที่อู้ตกโอเคอังเกอร์นายงานบ้องสงูตาวันทั้งสองยกเข้าไปแล้วถ้าเป็นแม่เป็นนายงานงูไปยอกๆญาติมาอยู่ยาญาติตะลิญาติยินจีมูอังเกอร์อันนี้ลีซ่าได้ตําโมท่าได้เม็ดนูอะกู ดีเล็ดทัดเด็ดเปวโอ้พี่อังเกอร์อยู่ใส่มะมาสกบุงชื่อเดหมดล่ะอสก้องมาอนองตีจาสู่ล่ะถ้าจังมึงรู้อสก้องเหรอรู้ป่ะโอเคโหอังเกอร์รู้นี่แหละอะกูหลุปูนนี่จ่อป่ะเราเนาะอะหยายจี้ดูติมาเลยโอ้ตลอดรู้เบิกก็เลยอังเกอร์รู้ใส่ใต้ญาจี้ๆเจ๊ๆคันๆนานาโตอยู่ว่าเลยโหลตลอดกระดิไปว่ะดิพอกวยอสเนี่ยใต้มินพี่တော့ นี่ก้องเย็ดตาอยู่จ้ะโอเคอังเกิลโยจินน่ะก็ดาเว้ยแกต้องไล่จ้ะอ่ามะก้องเย็ดจ้ะก้องเย็ดหนูละอัดติเปวินี้ยินไฉมยันจินเลยวงง้าหินพากันเมรุดามีทั่วมีบ่าเลยตาตะมีดิ เองน้องชาไปมันมีบ่ามีน้องส่งบ่ดีเป็นบ้าบ่ซิซิเองนะเฮ้ยสิทธิ์บ่ซิ้นเยเว้ยเนี่ยชื่อบ่ล่ะพี่เอ้ยกูไม่กระเล็บแบบกับกูเนี่ยแดดเนี่ยชื่อโนติมาหนูอ่ะบ่าชื่อโหลเด้พี่เอ้ยเฮ้ยเฮ้ยมาอะเม็ดกุนซาเยอะล่ะเด้เนเน่บ้องไม่ส่งมาทีนะครับฮะบ่าๆเฮ้ยเนเน่เนเน่บ้าตั๊ดขึ้นน่ะ กูช้าน่ะชิบิ๊กเลนที่ตัวพระพุทธตัวไม่ส่งนานเลยกูช้าน่ะยกขาไปชิไอ้นั่นเนี่ยจิ้วตาป้องซ้อมมาเลยสมัยนี้จะมาเอ็งมาป้องมาเลยเนี่ยเอ็งมาป้องมาเลยทุกข์เว้ยกูไม่ชิบอ่ะกูโซมาจ้าหมอกว่านี่มันน่ะซาได้สุดาแล้วต้องเอาไปชิว่ะไอ้โหลเลยเนี่ยบ่าบ่ว่ะนี่ต้องเอาชิมั้ยโตบาดีเนี่ยกูช้าน่ะจะมาเพียงทียินเนี่ยโหถ่ายตัวล่ะเว้ยอเมเล็กกอกเล็กไปป้องมานะจะมาเอ็งนี่ไปป้องมานะเออเราท่าโต เอาเงี้ยมีมาตั้งบุกิจ้ะเป็นไงลูกจ้ะมันเลยเมนก็ต้องน่ะเว้ยมียาประเสริฐเนี่ยต้องเลยยาล่ะเว้ยบาลูรู้เลยเทมังไงก็อ้าวไม่เลยเป็นเมนวุ้ยมาเจาะตาเนี่ยเมนมาตั้งเลยสุดาอันเนี้ยเนี่ยมียาเราป้าวิ่งเนี่ยเนี่ยอภัยใส่สุดาชี้จ้าละเบ้อเมนรู้มีราสุมาก็อภัยไว้สุดาดีมีราสุก็เลยเป็นสิเฮ้ยดีจ้าเลยมาอ้าลงเนี่ยเดียวจะบ้าโอ้ดูสวยมีมีสุ แต่ไอ้วันไม่สุขีบาดีกว่าเมียเนี่ยเปล่าเลยเสร็จแต่กูจ้ะสิเกดินชิไม่ใช่หรอกสิบาดีแหกว่าแกบ่าชื่อมาชื่อเลยสุดแล้วปี้ออปี้ออไอ้นี่เหรอแม่งมาตามเมียเนี่ยกูชิบ่ถูกขอตามเมียไปสิกูอ่ะฮะกองจ้ะน่ะมะลาตะบุลาทุโลกว่าล่ะอ่ะเดี๋ยวเราลงลงกันลูกกันคํานะเนี่ย
ကိုကြီးကျေးဇူးလေးရှိမှာလားလေကိုကြီးကဲသူသားမှာခင်ဗျားမိမ့်မှာဟောမိထိုင်ကောင်းသားလေကောင်းပါလေတော့မှမဖြစ်ဘူးပြောလေခင်ဗျားသားကသူ့အမေနေမကောင်းလို့တွေးတွန်းနေလို့ဆိုပြီးတော့ပတ်စံနေထုတ်ထုတ်သွားတာသုံးလာတာတော့ရှိပြီဗျာဗျာခင်ဗျားဘာဖြစ်ဘူးမိကနေကောင်းတယ်ဟိုကျွန်တော်သားရဲ့မိမ့်မှာအမေနေမကောင်းတယ်ဟင်းသူမိမ့်မှာမဟုတ်ဘူးသူ့အမေနေမကောင်းလို့ကြည့်ပြောတာ ကျွန်တော်တော့တိတ်ယုံလားလို့မပါဘူးဒါပေမဲ့ခင်ဗျားမျက်နှာလည်းရှိတစ်ခါကြားမှရေးတက်လို့ဖြစ်နေပြန်တော့ကျွန်တော်မျက်စိစုံမိပြီးပြလိုက်တာပေါ့ဗျာဟိုကျွန်တော်ဒါသူတခြားဘာကိစ္စများရေးပေါ်လဲမသိဘူးဘာကိစ္စမှမဟုတ်ဘူးကိုချမ်းသာခင်ဗျားလည်းဒါလေးဘူးဒီလိုလိုက်တော့မှမဟုတ်ဘူးအဲဟိုအောင်ကျော်စောကြီးကတိတ်ချင်နေမှာဒီကောင်အရင်လဲတောက်တက်တယ်ဖဲလဲရိုက်တယ် ကျုပ်လုံထဲမှာဒီလိုအချင်းပြတ်တယ်လို့မရှိဘူးခင်ဗျားမျက်နှာမှမကြည့်ဘူးဟေးဒီတဲ့လွန်ကဲလာရင်တော့အတိုင်းအတာတစ်ခုအထိတော့ကျွန်တော်ရေးယူပါလိမ့်မယ်ဟာဘူးအဲ့လိုစိတ်လိုက်မှမှာတော့ကျွန်တော်မဆုံးဖြတ်စေချင်ဘူးကျွန်တော်သားကိုလည်းကျွန်တော်ထင်းနေနေကျွန်တော်ပြောပါဦးတူမကြီးအဲ့လိုကလေးတစ်ခုရှိတာဒီအလုပ်မရှိတော့ဘူးသူတို့ရဲ့ဘုံတော့မပေါ်ဘူးကျွန်တော်ခေါင်းကိုထပ်ပြီးပ
ไม่เป็นโอเคสุซ้ํามาครับลายยิงกิษาอ๋อบ่มุดบ่จนตากิษาเว้ยจนอูยูอนุญุลาต้อมมาครับจนเปียมา ยอมลากูช้าหน่อยนี่เมียพี่กูอ่ะลุยดิมีบ่าตําหมู่อ่ะแค่บ่าเด้ลูกกูก็ရှင်บ่าตั้งไหนดีฮะมาตั้งไหนไม่รู้แล้วไปห่มเลยป้าผิดลํามาเลยอกางซุงผิดเอาเนาะอ๋อกูอ่ะมีตาพาตาปี้ๆตั้วปี้ๆตองยันนี่กิษาถ้ากูลั่นดูรอดีเก่งเนาะใส่ลองมึงเทมาวูเนาะ ใส่ล่ะรอเลยพะยะไอ้ติเองโนตัดสีลองมีชุบไล่อ่ะมาเลยเจ๊กูชินมาเลยเจ๊กูชินเอ้ตองมาတော့ตองมาတော့เนี่ยกูละตาแม้มมาไม่อยากจะหนีไปสิจุ๊กอยากจ้าเอาเราถองแน่ไม่ปู่บานี่ชิโคบาเยตอชิโคบาเยตอๆๆบาว่างานเนี่ยใส่เนี่ยจะมีหนูตามีเย็นผิดตองาถะซวยอ่ะมึงผิดนี่นี่ๆๆๆมียะอ้างเปล่านี่ล่ะกูช้านายเฮ้โหตะเพ็ดกะเมนคลิปเพ็ดกะเก้งขังกะจี้อ่ะจี้บาพี่เลยเนี่ย มาโดนลุเนี่ยสกาอเปียวสู่มากินရှင်ตาดิเนี่ยลุมันบ่พูอ๋อสิชัวร์เทมอ๋อนะไปรู้อ่ะซื้อซะลูกกูไม่เอาคิดโตๆๆกว่าเฮ้ยชัวร์มาโดนมึงซื้อซะลูกเนี่ยเฮ้ยมึงพากันนี้สิดอกกิษาเอ้กิษาเวกูนี้มีเนี่ยซวยนวยนี่นะกองปู่อยู่ถั่วล่ะ มีเนี่ยมันเนี่ยเสกวยลงมาหมดพี่ตรงมั้ยมันไม่ผิดอะไรพี่อ่ะอสินไม่เปลี่ยวอ่ะตามมานี่โนเป็ดจั๊วแกอ่ะอ๋อมึงไม่รู้จั๊วอ่ะง่ะอสันจั๊วป่ะซะมึงทุ่งหน่าไหนวะพี่อ่ะตู้พี่อ่ะปิสิแม้ฉิมบ่ปอกตาเนี่ยตาละอิ่มกั๊กๆเนี่ยเล็ดแทบพี่อภิโรเป็ดอดีเองนี่บ่ละพั่วมาลูกเข้าใจแกอ่ะพี่อ่ะมึงไม่รู้เล็ดพั่วเลยงารู้ลิเมียเนี่ยเป็นมาต้อนนี่มั้ยเลยตะกงตองเปี่ยวออกมาละสกาพี่จ
long one with target the door. ตามมีอยู่ตัวเมงลากิสสะเจอกันมั้ยล่ะสุเลยเจนเราก็เมงคลีชินขึ้นนี่เราเนี่ยเราปูตาเลยคือว่าเราดูได้ตะมีกัญญาอยู่ยอกน่ะชิงคําเลยเนี่ยสึกาสิแล้วตะมีกิสสะมีบาเลยดิโลเวตาวินไปอ่ะอืมโอเคต
ตาวนสุรุจนเนาะสิ้นซ่าแล้วสิ้นซ่าไม่ได้ดาบิเมจนเนาะอมิชิ่ผิดนี่จนเราตะบอกออกมาแล้วดูดิเบิกอ่ะจนเราตาเนี่ยตะดิไปถ่ายแต่เราแลไม่มีเสียโอเคป่ะไอ้ห่าเราหอบป่ะพี่กูเอาชันน่ะรู้เบิกอ่ะมีงาซองเกษตรก็ไม่ได้ซีเซนท้าจ๋ามาเลยสิอ๋อเดี๋ยวเราดิรู้ใช่ป่ะเนี่ยมันดีเอ๋จมารู้เบิกอ่ะนี่ไปแล้วมีดาพาตาไปดิจ้าพี่ก็ต้องยังไปดิเลย เกมอ่ะปุ้งๆอ่ะว่าเราตีนพี่รอมิงลาไม่ช่วยเลยอ่าขะเนี่ยเมงซาเตี่ยวพี่อ่ะกูจิ้นสารน่ะมึงก็ไม่ใช่เลยเมงคลีสุดาตะตะมาตะเมงลาไว้ใช่ป่ะเนี่ยไอ้หลูเราป้องลูกไปซะจนเอาขึ้นมาก่อนเออๆๆๆนี่ๆๆพี่ตัวกูจนเอาอ่ะมาป่ะจ้านี่กูอ่ะเมงลาสกาเปาะเนี่ยเฉยๆไอ้กูคุณนี้คุณนี่จนพิเศษจังจนเราเบิกอ่ะกูหมดแต่จินน่ะหลอกแต่ที่กูตาวอยู่มั้ยซะ เออแล้วส่วนจนจินน่ะไปครับจนเปียวมาสู่เนี่ยผิดทางเลยวินมีอยู่ป่ะเนี่ยจนอันนี้เนี่ยถ้าตะมี้นี่อารมณ์เนี่ยดีตะมี้นี่อ่ะอังเงซงอถุยซงจนอฉิอ่ะซงตะมี้โอเคถ้าจังมึงขึ้นเนี่ยเดี๋ยวเราผิดสิจินน่ะป่ะครับอืมชิงกระดิ่บี้ล่ะไม่เลี้ยงลงละกูชะหน่อยเฮ้ยอ่ะคลีนี่เมียน่ะมึงเงซีจินกว่าอืมไม่สนรู้ว่าจ้าครับ พาเลยเนี่ยเอาตะไบหน่าชื่อชิดตังเงินจริงดูอากูมึงที่มากูชันน่ะไปสารมาใส่ยาไปเนี่ยบะซักคลีนเนี่ยใส่อยู่ตรงมันไม่เย้เลยชิดตังเงินจริงนี่บากูชันน่ะเองดําตู้ไปมั้ยสุนี่ตู้รู้ชื่อมาป่ะอืมคือไม่ชื่อว่าท่านน้องซูว่ะน้องซูเอมีเมเอเมแล้วก็คลีนมันไม่ซ้อมทุละชันน่ะบ้าบาไปเลยกูชันน่ะ จม้ามีเลยก่อนอดาวิชิรีน้องสมอ๋อกูช้านายมาจังกองสีอดาลิชิจม้าลีดิปิซิรีโหจม้ามีมาบ่บ่เลยแต่แกอ่ะตะอยู่ตะเตนเนี่ยอัญญะดิโนเต็งน่ะเนี่ยจม้าเลยแต่จม้าดิปิซิโหจม้ายังซาบ่ได้เนี่ยกูช้าตายเองนี่กูช้านายจม้าลีไอ้นี่งวยดิกูจ้องขันพี่แล้วชาซงจม้าชาบ่มีเจ้าเจ้าเราเนี่ยหมดดีกว่าเนี่ยโลกอ่ะ ลูกหลอกตามมุจิเนี่ยไม่ใช่หรอกปิสิสุดาก็ชื่อแต่ฉิมมันทะซาไม่ใช่หรอกวงษาสาตัวลงชื่อดิล่ะเอ้ยตาตะมีด้วยมีบาสุดาตุยตาลงไปอ่ะเนี่ยงาสิพี่แล้วเปลี่ยนลูกไปว่ะไปเลยบอกว่าถ้าไม่ใช่น่ะเนาะกูช้ามาเห็นตาลุไม่เหนียวเยวิดดิโอฉิบะหลอกที่คันซาอย่างอูเลยสุ จะมาไม่ด้วยหรอแกอะไรชีปูอาวิกงอ่ะเอ๊ะเจ้าเนี่ยบอกกูชันนายเจ้าเนี่ยบอกเสียตาหรือไม่เนี่ยพี่จริงอาจารย์ว่าน้องได้ดีอย่าชามเลยไม่กี่มาของกูชันนาย สิ่งมันก็ไม่ใช่ไปหรอกว่าจ้าทุนนี่กูดูการงอสู้ๆกูตรวจท้ามาดูนี่แต่ชิวช่างน้องมันก็เฮ้ยเอ๋เมย์ทีนี้ตะเรียนจุฬาเรียนนี่เลยอ่ะพี่นั่นมันตากระโดดมันทีนี้ตะเรียนจุฬาเรียนนี่เข้าได้เลยพี่อ่ะอ๋อเอ๊ะจีน่า อีงอเลวโกงนกงกิสาดุบันเนี่ยนะเนี่ยตะรินจุดดีตะซองมุนี่เมโกเกเอกระกระอภิเนอเมปอมาตากายกันวสิกันมโนกันเนี่ยเปมามีดาดิရှင်คุณนุบาโลตาชิคูบิตองมา คุณละบาเลตายคุณละบาเล ที่เชื่อตาลีอยู่ดามาที่ขังขึ้นหรือพี่เราชิดเนี่ยพี่อ่ะอภัยเนี่ยอันนี้ผมมาตีดันหน้าเลยเนี่ยตาลีมาไม่เป็นเราสุริเปียผมไม่ตีเราบอกไปโหดกว่าโหตาลีโหดกว่า
มีบ่ดิน้าเลยเป้ไม่ตอเลยวะมีจ้างมาสิฉันน่ะวะสิมีสิทธิ์แท้มาอกก้องบ่ก้องเนี่ยแบบกันมีผิดฉินน่ะอกูผิดไปสิวะปีนี้สิมีผิดไปดิเป้ไม่เล่นนี่ก็รอเลยจ้ะไปเวลาโถอ้อเพเน่มีกุละเมงลาจองจ้ะรู้สิ ผู้สูบีอภิเษกไต่ปุ๋นเนี่ยโหมีตัวจนยีเว้ยล่ะเออเนาะตาวินเนี่ยตาวินตาเนี่ยดิโกยไม่น่าจะได้ชื่อบาดนี้ตาเอ้ยมันเนี่ยว่าดิตาสุบุดิพอกไล่ตาอูตาเนี่ยจะกินยังไม่รู้สูเฮาเด้ตาปฐมมาเราจะกินเว้ยไม่รู้เว้ยแต่แม้ดิเนี่ยซ้องเนี่ยช่างมันช่างน่ะเมียโหอภิมาแล้วไต่ปุ๋นไม่ใช่กันเนี่ย ไปด้วยไต่ปุ๋นไงตาไม่ด้วยลงนี้ได้ก็เวลาตาตะมีได้อ่ะหมองพ้นหลุมีบ่าวติดได้ติดก่อง ไม่ออกนี่มาอ๋อเนี่ยไม่มาอย่างนี้ไม่เอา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 
ไม่เอาเลยยีได้มาเพียงห้องเจนี่เกิดเรื่องเจ้ากันเลยไม่เห็นมึงเรื่องตัวมากกว่าแล้วก็เอาไปใช้ละแกเรื่องตัวมากกว่าเลยบุรุษสิเฮ้ยมาเว้ยยันลูกยาเจ้ากันมาเต้นเชยพิชิบุญยาเอ้ยบาปยาเอ้ยบาปยาเตี้ยวมาเลยขอลุงยาแกลูกเลยเจ้าก็ทำมาแกลูกเจ้ากันเลยไม่แนะนำมึงยาตีบาปเลยทำยาไปเนี่ยแกลูกเจ้าก็ตีลูกยาลูกยา รู้ๆๆเนี่ยดิโกเด้งเนี่ยไว้หมองเนี่ยเจ้าก็จะรู้ซะพี่เนาะรู้ไม่ใช่รถตั้มพี่อ่ะอ๋อเดี๋ยวๆๆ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 ๆ
Thank you.
好嘛，我牛的都没打住，你打住，搞好不离。老马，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 
我不知道你们为什么不用花钱了不想买给你们没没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 没
ตาลุงเนี่ยตาลุงเนี่ยตาลุงดีเลยแล้วก็ลีบไว้หรอกแกลีบไว้จ่าไปว่าลาบีประสานทนาเนี่ยแกกูเนี่ยอยู่แล้วเนาะจ่าจ่าจ่าลาบีอะไรลีบไว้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 ล
ไปเลยครับผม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 ไปเลยครับผ
ก็มาโมยกูว่าช่วยตู้ล่ะจุกเลยไปดูว่าไปโตแล้วดิแลไปอยู่บนไล่จ้ะเฮ้ยเสียแกหมดกูมากูว่าหัวบ้งนี่สิกูว่าตะคุ่มาไม่ใช่หรอกอ่ะกูก็กูนี่แกไปเรียนในร้านน่ะไม่อยากรู้แล้วสุดตอบเลยล่ะกูเอาไปจอดิไม่ได้ตอบเลยนะจ๊อกปะสันเออมาไม่ใช่ไม่ไปเลย ตะโซซุนะหัวแกมาลาบูก็ไม่ใช่อ่ะแต่เมื่อเพลงอ่ะมวยอ่ะตะโซซุนะหัวแกมาลาบูก็ไม่ใช่อ่ะแต่เมื่อเพลงอ่ะมวยอ่ะตะโซซุนะหัวแกมาลาบูก็ไม่ใช่อ่ะแต่เมื่อเพลงอ่ะมวยอ่ะตะโซซุนะหัวแกมาลาบูก็ไม่ใช่อ่ะแต่เมื่อเพลงอ่ะมวยอ่ะตะโซซุนะหัวแกมาลาบูก็ไม่ใช่อ่ะแต่เมื่อเพลงอ่ะมวยอ่ะตะโซซุนะหัวแกมาลาบูก็ไม่ใช่อ่ะแต่เมื่อเพลงอ่ะมวยอ่ะตะโซซุนะหัวแกมาลาบูก็ไ
是是包的。啊，不是是包的。对对对，好。
都变了没？一变又好，变了没？就变变八六年，不用这个要帮忙，妈的，我抽你的，我帮忙，我帮忙。帮什么？你也要别这个干活。你，哎呀，别这个的哈。你这出来干？我别过来。什么别这个？你，哎呀的。啊！没有下来，完了呢！你我别是在那搞啊！咱这慢点，这不容易，羡慕。哪有没有？他干嘛？没有，别叫我，你们没有。没有。好，别。好，这么的。好，亚大哥。OK。好，亚大哥。亚代表。亚美，亚美，亚美，亚美。好了，加油。你有变没？没有是该变的。你，这边不是我来小路那里，你把我放了管你。那边那么多话呢，你把我叫来。这都表扬嘛嘞，他们操心里边还有不好拿路，打的明天都明天拿来你给啥？哦，你，谁来的？比方是个话，先表呢，谁先话来比，把我先起来嘛嘞不？老你，我比比方嘞，先要家里有比比方的表嘛不？他妈没个联系，比比方都帮不上来。心里话你了，往后拉路，这妈的罗红女的都冒送，感觉过天我们平时让刘刘陪，这老爱看着嘞，我今天给爱看看了，你现在也没拉，啊，过几天我明天来陪陪家罗后边里边水牛的了，没来吧？明天还过来呀？是不是去一间梦水的摊上嘞？谁明天陪我来接红嘞？带红的扛了，谁的美女的扛了嘞？心里话你了，往后拉路。你，啊，这老没说多少，今年毕业了不啦？喏，表你年纪的。我叫他表姐，爸爸表妈来，谁家心里乱哟？表妈吧，这妈表妈。你要光。嗯。今天那幺娘爱看你，就你歪吧，啊那个，不老我不叫不叫了不。这样了，可老不老。来。啊，那一个都没歪吧？咋咋八点半了？不是，八点半。啊，俺们早上到娘家调来早饭。这都闹来搞的。你。嗯。我说哎呀，你说哎呦，直接往西门门。嗯。咱们去哪里地方扫？县里算的，那啥地方扫得到？也把的熬夜，那你再把的，估计都那都你要往地搞啦。啊，我这个那个吃的啊。要熬夜。哦嘛，没到你这门口都白养了一个，到到那骗的我，没有把那骗了。我现在还弄呢，明天家里没有把那事情弄不到，今天俺都不弄嘛。弄我到，没有再见呢嘛，没有玩弄钱包了，俺都得看嘛嘛，喏，没有过来没把那白骗了一个，不是俺都把那死了。嗯，给二十呢，人家可能来弟弟，都那样都要见面，给进来不啦？哎，都留下吧，啊，啊，你。老老实，没有白山烧大戏，烧啊！多多管没，多一多管没往里。哎呀，多啊！你搞专业，多一多那个奶奶。爸，爸，叔叔阿伯，不要再不要了。快快，快谁下来了？别啊，谁下来了？要进来干哟！你往家里坐来嘛的，别啊！哎呀，我陪我说一下，叫赶紧回去坐来吧。啊，没啊，就我留下来。哎，帅哥，没啊，别个的弄回来嘛，人家别讲嘛喽。别弄弄，人家你多多买几块回来。没，嗯，打过来没有？好吧，过去都得给经理拿，打到过来嘛，去哪里？啊，你啥的？都是人家有啥的，最近啥都表达呗。啊，这里边帮你来买鱼的，啊，这个地没看见了，是不是？县里的咱们比较算没的，可能也赚了些嘛。啊，带一些带路出来，都是啥？啊，都是来的当。我也找了呀，就那个高里的那王忠梅子嘛。啊，不是这么的，这高梅找的呀，家里话，你说我那不是他的，故意不留表来找的，可哪里吧？故意。后面，没不咋背他了，他底下不咋个表嘛。个人路上，孤孤苗穷的呀。你阿哥今年才四个，俺们家今年六辈了，俺阿皮个弟呢，该表么呢了？
နော်မူလဖွဲ့စည်းကြတယ်မင်းနဲ့ငါနဲ့နှစ်ယောက်တို့သားဘာနှစ်ယောက်တွန်းမယ်ဘာလို့အရင်ပြေးမလွတ်ပါလာတွန်းရင်းနဲ့ရောက်သွားလေတွန်းမယ်တွန်းရနော်မင်းအတွင်းအားတွေကိုစုပြီးတော့တွန်းဟုတ်ကဲ့ဟုတ်ကဲ့ဟာလေအတွင်းအားတွေစုမယ်ဒါနဲ့ဒီကအာမဘာမို့လို့လဲဒီကတွန်းလားဟုတ်ကလူဘယ်လိုဖြစ်နေကြလဲ။အာတွန်းနေတယ်တွန်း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 ။မြေမယောက်ျားနဲ့မိန်းမစုံတဲ့အထက်မှာဒီတစ်ခါအင်အားအစီအစဉ်တယ်။ကျုပ်ပါဝိုင်းကြည့်။အားကောင်းတယ်။အဲ့ဒါမိုးဝါကျလာတဲ့နတ်သမီးလေး။ကဲတွန်းတွန်း။ကဲတွန်း။အားရတော့။အားရ။မိန်းမပါလာ။ပို့ပြီးတော့ကွက်လာ။တွန်းဟေး။ညော်လိုက်တာဟာညော်နဲ့နေ။ယူသည်ညောယူသည်ညောမရဲ့အဖွားကြီးလည်းစွမ်းပြနေရဖြစ်မှာပေါ့အဲ့အဖွားကြီးကတော့တကယ်ပဲဒီမှာအာသီးရောင်နေပါတယ်ဇမလည်းပဲပေါ်ပြီးပြေတော့မှာပဲပြောမှာပဲတိမနေတူရဲ့နေဦးဒီအဖွားကြီးကိုမငိမ့်သွားပြောမယ်ဘလို့ဖြစ်ကြလဲအမေရဲ့တိန်လုံးညှော်လိုက်တာဒီတေချောင်းတန်နေတာလားစီသက်မယ်ဆိုလဲကြိုပြောပေါ့မလည်းကြောင်းဘလို့ရောင်မျိုးချလို့မရဒါအမေသက်သက်မလုံးကျန်တာပဲโอเคโอเคโอเคจ้าไม่ติดหรอกอ่ะရှင်ไม่ติดหรอกอ่ะตะบี้โหลเยอมีมาตั๋วบาดิเนาะอมีอ่ะเลยญีโหลอยากจะได้จานแล้วชื่อทําไมซ้าบาดิเนาะสุบิแล้วปูตะเพียงเนี่ยแช่เปิ่นเลยมะล่ะเออบดีเลยเน่เน่ลิลิตั๋วบาดิเนาะติดค่ะมาเจซุရှင်มาอมีเดี๋ยวไล่เนาะดีโลอีเบ้เนาะปัญญาชินนี้เนี่ยနှိမ့်เสร็จเนี่ยไม่ติดไม่ทินเนี่ยดิปัญญาชินนี่ก็ไม่นั้นไล่บาเนปัญญาชินไต่ขาจ้ะเอาแดนซ่าเอาแดนซ่าโหลจิ๋มมาเลยเบลอเปิ่นไล่เบลอเปิ่นไล่ไม่ย้ายห่าจ้ะญีโหลนี่ไม่ย้ายห่าจีล่ะငါကုန်မြအောက်တန်းစားလေငစိမ့်တဲ့ဘက်နဲ့အထက်တန်းစားမှဒီရဲ့ဒီမမေဘာလဲလူကြီးကလူကြီးစကားပြောပါခလေးတွေနဲ့အပြိုင်လိုက်ပြီးမန်တက်မနေပါနဲ့ဩနာကြနာကြပြောကြညီလိုပဲနာကြညီလိုပဲပြောကြဟမ်ဘယ်နဲ့တော့လူကြီးမှမသိသူကြီးမှမသိမအိမ်နောက်ရွယ်ရှိတဲ့ဟာကုန်မြတက်နေတခြားတော်ကားနေလိုက်ကြတာဘယ်လိုမိဘမျိုးကမွေ့ထုတ်ထားတယ်လဲမသိပါဘူးဒီမဒီမကျမမိဘရယ်စမ်းဖြတ်ပါနဲ့ဟမ်ငါ့ကိုကြတော့ညီတော့ဆော်ဟားလိုက်ကြတာညီတော့ထင်တော့နားရကြပါလားဟေးဘာလို့ဘာလို့ဘေးအကြောင်းလုံးမှာမကောင်းဘူးဟာဘေးကလည်းမလာဘူးလက်ကဟေးဟောနေကြခဏပါရိုက်လိုက်လားဟာရိုက်နေပါဟမ်ခင်ဗျားအဲ့ဒါလူကြီးကိုပြောရမယ်စကားလားဗျာဟမ်ဟေးဒီမနေမေကိုလည်းပြောထားအောင်လေအမိန့်ခါမရှိခလေးနဲ့ပြန်ဖြစ်နေတာအောင်မေခင်ဗျားစကားစင်စင်ပြောလားဟာခင်ဗျားအဲ့ဒါစင်စင်ချင်းနဲ့ပြောလားတကြောင်မေဗျာခင်ဗျားတို့တင်နေရမေကျောက်တော့ရခမင်းရှင်နားလေလားမဟဲ့တော့တော့တော့ဟုတ်ကဲ့ဟုတ်ကဲ့အဲ့ဒီမတင်ခင်မင်းမတင်ရင်ငါကမဖြစ်လို့စားနေတာမစားနေတော့အတူနေကြတော့မှတ်နေနေကွာတမီတမီအမေကြားကောင်းပါနဲ့ကောင်းပါဘာမှမပြောနဲ့မင်းဘာမှမပြောနဲ့ငါကောင်းပါနဲ့မတားတော့ဘူးငါကောင်းပါနဲ့ဘာကောင်းပါနဲ့ကောင်းလို့ပြောနေတာခင်ဗျားတို့ပစ္စက်ကမိုင်ရိုင်းတဲ့စကားထွက်ကွာကြည့်ကိုအောင်မရှိအောင်စောကားတယ်ဆိုတာရမထင်တာကြောက်ပါဖြစ်အဲဒါသာရောအဖေကခံနေတာခံနေတာပေါ့မလားအဖေကတောင်းပါတောင်းပါတောင်းပါမင်းမင်းတို့လည်းပြည်တော်ကသုံးပါလိမ့်မယ်မင်းတို့လည်းမင်းလာပြောင်းမယ်မင်းပြောတယ်တောင်းပါနဲ့တော့တပည့်တော်ကတော့ကွယ်တော်ရောက်တော့တော်ရောက်တော့ကွယ်တော်ရောက်တော့မင်းမင်းအနာတိတ်ကြနေလားဟင်ဟုတ်ကဲ့ခေပြုတ်စတော့ဝယ်ပြရမလားတရားပတာပါဦးရရှိတဲ့တာပြည့်ရအပြည့်ကလည်းဝေးပါသေးတယ်အပြည့်ထိုးရလည်းကျွန်တော်ခံသေးတယ်ဟောဒါဆိုဒီလိုပါပါဟိုစကနေရံစဲသဘောမျိုးနဲ့တက်လိုက်တာနေပါပါမိဖေချောင်းနဲ့မင်းတိတော်နဲ့ကွာဟိုသူကတကယ်ငြင်းငြင်းရေးသမားကြီးကွာသူကြီးကြီးကတစ်ဖက်တစ်သိဆက်သမားကြီးပါလေကကိုယ်နဲ့စမ်းပါကြည့်ပါဤကိုကြီးရှင်ကျွန်တော်ကြီးပဲခံကျွန်တော်ကိုစားတာဖြစ်ပါပါမင်းအဲ့လိုတော့မပြောပါနဲ့ပါမင်းအကိုကတစိမ့်ဖက်နေပြီဆိုတော့ဟိုတုံးမခွဲအောင်လို့ထိနေတဲ့ဘောနေမှာပါကွာနော်မင်းအဲ့ဒါကြီးမေ့ပလိုက်နေနော်အဲ့လိုဆိုကျွန်တော်ဒီအိမ်ကြီးပေါ်မှာရှိနေတယ်သူတို့မတရားတာလုပ်တယ်ကိုဝယ်ပြောတယ်ကျွန်တော်ပဲခံပါကိုဝယ်တယ်ဒီမှာစေတဲ့ကောင်းတဲ့တူရရအဲ့ဒါဆိုဘယ်လိုစိတ်ကြီးရမှာမို့ဒီမင်းအဲ့လိုမလုပ်နဲ့လေကွာဒီမှာမင်းကခြေထက်လက်ပဲမင်းဒီကဆင်းသွားမယ်ဆိုလို့ရှင်မင်းအဖေမှာခြေချိုးလက်မဲ့ဖြစ်သွားမှာပေါ့ကွာမင်းလုံးမကြည့်စားပါနဲ့ကွာ
ကျွန်တော်အကြောင်းသိပါတယ်ကျွန်တော်ကဒီအကြီးကိုမနှွားလို့ရုံပြီးကြုံလုံးနေနေရစီနောက်တမုံးမဖြတ်ပါနဲ့ကွာမေတ္တာဆိုရုံရဟပ်ပါနဲ့အဲ့ဒီမေတ္တာတာချိန်စားမဖြစ်ဘူးလို့ကျွန်တော်ဘယ်သူ့ဘုံမှာမယူတီမထားတတ်ပါဘူးဗျာတိုင်မဲ့ခင်ဗျာစဉ်းစားကြည့်ပါကျွန်တော်တို့ညီအကိုတွေဘုံမှာဘယ်တော့မှလက်ပြားနဲ့မတွေ့ခဲ့ဘူးတဲ့အဖေကျွန်တော်နဲ့တီးနဲ့တွေ့ရဆိုကျွန်တော်ဘယ
อะไรงาเปียวเกปีดิเวกว่าโหมีนุปยัตนามาผิดอ่ะอ๋อหนูไม่ผิดอ่ะต้าเลยตะโบกว่าเมนกูเนี่ยกูจะเซ็งผิดไปจ้ะไปหมดล่ะเออมีนุญีกูจะปยัตนามาผิดอ๋อหนูหวยหันเนี่ยตะโบนี้มาบ่ากว่าเด้งูมีนะติดเนาะติดๆยอกจ้าไปกว่ามีสีเนาะตัวจะฉิ่งตีลาจ้ะบ่าเลยเนี่ยฮะถ้าตัวเราไปลงยาได้กิจสารไม่หมดกูกว่า งาตะมีกูงาทุกข์ช่วยเลี้ยงมาเนี่ยอาชีพเนี่ยเป็นแค่เนี่ยเฮ้ยช่วยหนูอุบีปูหลุมไว้แก่ล่ะกว่าฮะเมียนี่แหละกว่างาตะมีเนี่ยชินนี่มาเราตําหมดเสียล่ะเอ้าไม่รู้ตีอ่ะโหฉันเอาเปลี่ยนตัวเนี่ยหนูผิดตัวไอ้ไอ้สะโมหลุมอ่ะเนี่ยฉันเอาชีไปแล้วนี่โหเล่นเนี่ยไม่เปล่าเนี่ยเผื่อรู้อมีรู้หรอกประสันเนี่ยไม่สอกาเยบ่าเบียวนี่หมดดีกว่าตาเมไม่แม่กว่า เจ้าหนูมีอะไรจะต้องกับหนูเอาที่มาพี่เนี่ยเอาช่วยหนูดีกว่าเนาะที่อะไรจะเจ็บมือตัวหนูไม่ได้เนี่ยต่อลูกให้กันดีไหมเจ็บจริงวะเจ็บแต่เราเล่นยาเนี่ยเราต้องการเงินเพื่อฟังฉันเอาอยู่ยังว่าจะมาสู้เราไม่ได้หนูบ้านเราไม่มีจะมาเจ้าบ้านเราไม่รู้จะเล่นอะไรกันนี่ไม่กินเนี่ยปวดท้องไหมล่ะ กองพ่อแม่มาย้ายเนี่ยกี่สาวของน้องมาเอซีจบจังเพราะฉะนั้นเองเดียวอย่างนี้กูก็ไม่รู้ดูว่ามันเป็นยังไงกองกระดิบไปบ่ะนี่กองนี่จะไหนกันเนาะที่กองยังเอาไม่มีเอาเนี่ยปีแล้วล่ะมิ้นหนูมีบารีอะมิ้นหนูมิ้งลาสาวเนี่ยเชิงน้องว่าจ้าหรอที่เองเดียวหนูเล็กกว่าบารีสูบีมีตาสุดจะสูงเต็มมาเจ้าตนาสวัสดิ์นี่มูดนี่เจ้าเอามาเลย ดีมาเลี้ยงไม่ยากเลยลูกพี่ลายกูหากูตีจ้าคว้าหนีแล้วก้าวเข้ามามิ้นหนูเนี่ยมาเอ็นชีวิตเลยตัวมิ้นหนูมีบารีกูเอ็นอยู่เจ้าให้เลยบ้างที่มากูอ่ะนี่กูเอาเช็คเองกูเอาเงินเอาตีว่าเทมิ้นไล่เขี่ยกูเอามาสร้างสามชีกูเอ็มมาเลยกายันหนีไปเลยกูเลยสอกาดี ตัวรู้เนี่ยเอาจีบจริงแล้วจะเนี่ยไม่พูดว่ามิ้งเนี่ยหรอกนี่รู้ว่ามันยังไงกว่าแต่นี่เราสงสารเองความสงสารนี่พิเศษยังไงแต่พี่อาบอกไม่กว่าไปเรื่องนี้กันเนี่ยเด็ดเด็ดเด็ดอันนี้เราก็ยังชอบ ฉันจะพี่เนี่ยมีอะไรว่าเราพูดแต่เนี้ยกว่าเนี่ยมามุ่งข้ามิงกูดีไหมวันนี้เราไม่พี่เดียวละกว่าเดี๋ยวจะไม่ใช่บอกพี่อะสิ่งไม่ก็พี่ นี่มีอะไรไม่รู้เปล่าบีบเลยไอ้ตรงว่าพี่ยังไม่รู้นาซีจริงหรือทุเรศหรือเปล่าเว้ยจะจริงแค่รู้เองจะเชื่อโอ้แม่ตัวก็คุ้มขนาดนี้มาเนี่ยนาดาพี่รู้นาเลยพี่รู้จะตีจัดนาดาพี่เบลว่าที่รู้ทั่วบุรุษเลยว่าฮะพี่เสียมก็ไม่รู้บ้างเนาะเด็ก มองดูเลี้ยมากกว่าเนี่ยเนาะคือเสียมก็ไม่รู้ตาตีจีน่ะตาพี่รู้ตาเย็บมาหรอโนบิมองดูมีไปชอบมีนั่นแหละกว่ามีอาพี่เนี่ยมีตาเย็บตาเย็บเจ้ารู้มีตัวตัวงานได้รู้เลยไหมเนาะ
ไม่เอาไปกูหรอกพี่อ่ะไม่เนาะไม่ตะไอ้ลงปัดไปจุ่มหมดแล้วก็ซื้อมาบ่รู้ไม่ตัดตาขึ้นมาอารมณ์จุ่มๆมาจ๋าแล้วเว้ยกูไล่อ่ะจนเราเตี่ยวๆปูไม่ฉ่าวะเนี่ยจนเราไอ้อภิอกูหลุเป้ผิดเสียดีมาเลยสึกฉ่าอภิแล้วไม่กล้าไม่ชินจนเราชาช่วยมั้ยตบบ่ก็ไม่จ๊อกๆๆๆดาซื้ออยู่เนาะมึงรู้บ่เนี่ยแล้วเมียนชิ้นใส่น่ะเนี่ยบ่ว่ายังมีจ่านน่ะเว้ยโจขาวะ นี่โกจีนี่กว่ามึงเอ้านี่โกนี่ยีนยืนอยู่นี่จ้ะซะมาเกอ๋อนี่ไอ้เหี้ยเนี่ยไอ้มันก็ลูซ่าไม่ใช่ตัวเนี่ยซื้อมานี่จ้ะๆนี่เหี้ยสิตั้วบ่าบ่าติเนี่ยเฮ้ยมึงมีตั้วบ่าแล้วมึงผิดตาเลยเปียตัวนั้นไม่แน่กะไปโฆษณาจ่ายๆจริงตั้งน่ะแกล่ะอะดิดิดิไอ้หลงเปียตั้วล่ะหุบ แกเราบ้าชิบ่าวยามดอซาดิพี่นอกกองบ่ล่ะเล่นเนี่ยลุซาได้ลุเล่มาผิดอ่ะดิบ่ยาจนสิไม่ก้าวไหลกะบ่เนี่ยบ่จิเปียอูลุบ่ยาบ่ดิเค้าเนี่ยลาเมียไปจี้ดูเต็นเลยเปียแกเค้าเนี่ยกายอยู่จนเราก้าวลงมาเปลี่ยนได้มั้ยจนตาดิก่อเสร็จเปลี่ยนไปเลยตัวจนเราจะชัดเทเว้ยเราก้าวแม่ก็ทุบทาเลยซะมาเปียเค้าเนี่ยเล็บตะตาบ่ไปยี้จี้เลยเออๆอ๋อโหเค้าเนี่ยจนเราไข่ละกาดิเออเค้าเนี่ยสับพี่บ่าวล่ะ เออไอ้เฮ็ดละกะเตะตัวนี่เตะตัวพี่ล่ะเออไอ้ละจังเค้าไม่เอาจนบัวกะลาพี่ดาพี่อ่าจี้ดิเปียเสียบัวละกะเปิ้นละกะเอ้อดูนี่เฮ้ยมางาดอเอ็งเก่งงาดอเนี่ยดอมนี่เนาะดอมไม่ประสานจนเราตั้วบ่เปียกูนัดคราวละมาไปซ้ายๆตอกเสียได้อยู่ล่ะดูดูบ่อยู่ยังกูจะการซิถ่ายหน้าดิเด้เปียเอ้อละเตะบ่เปียเด้เออเตะบ่เปียเด้ยัดมาอูนี่ล่ะโอเคๆอเม โอ้ยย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 ย
ตาเตะตูนี่ช่วยจ้ะนี่เป็ดดิโอ้ดาซี้อยู่ดูขะเกลียดบาผิดเลยเปลี่ยนซะไปอ้าตาหูตะคาอะต้องหนูหนูตาหูตะเทียเสียปะสันอยู่ท่าล่ะอ้าตัวอะกูบงซ้ายเปลี่ยนตัวเวอยู่ซะจาอยู่จาบาอยู่พี่เออะกูตัวบงซ้ายเปลี่ยนตัวตาเปลี่ยนมาสะไหนมาสะไหนไม่เปลี่ยนกูพูดไปอะเยอะอยู่တော့มั้ยอภิบ่มาแกอยู่ส่วนตาอะชุเทยောက်တော့มาพี่ตาไม่มาเลยดุขะยောက်တော့มาเฮ้ยเกหวังพี่เฮ้ยพี่ผ่าพี่เฮ้ยพี่ซิรู้
เนี่ยๆๆเมียเสียกันดีหนองได้ยาบาพี่ซะสกัดจ้าก็ว่าตบจิตๆๆตะเกดหนองได้ยาบาพี่ตะเกดแต่หนองหมดอ่ะไปโรงอ่ะไม่รู้ตัวอ๋อเอ๊ะๆว่าเอ๊ะบานี่บ่าวนี่บ่าวมีหลูล่ะบลาตาหลูอ่ะ6ถองแล้วพี่อ่า6ถองเนาะไม่สิอูอ่ะซ้อๆแล้วงาปั่วก็สุบีลาพี่ซะงาถองไม่สิอือย่าแล้วพี่บลาไว้พี่ย่าพี่เกมี้ปะซ่าไอ้เดียวแท้ก็ไม่จุซะเนาะนี่ปะซ่าไอ้เดียวมาดีปะซ่ามันนี่จูกาแฟละซะมาอู อ๋อนี่ลุนี่ดุลุนี่น่ะเมนดาตัวพี่เยอะ
မင်းနောင်တရတကယ်နော်တကယ်နောင်တရပါဘီရေရောရောကျေးဇူးတင်ပါတယ်ဖေးရေကိုချမ်းပါသိကြနေလားအာကဲလို့ဟောဘောကွာမင်းရလေဟာဆရာညွန်ကြောက်စေးလည်းမတော့နဲ့ဟာမင်းဟိုအမေစီမောင်ငွေလေးပါလေမချမ်းတော့လားမင်းရသားရေအမိလက်ထက်မှာရှိတဲ့တန်းတော့မင်းဖေခုလိုခံစားနေရတော့ကြည့်ရပါမလားမဖာဆောင်ဖို့တော့မဘူးစီမောင်ငွေသွားလိမ့်မယ်မသိဘူးအော်ဒါဆိုလို့ချင်းတော့ကိုဝင်းနဲ့ချင်းခဏသွားလိုက်မှာသူရှိမှရှိရင်ဒါလှည့်ခဲ့မယ်မင်းရစေးပါတခါလေးဝယ်လာခဲ့မယ်နော်အာရမင်းလည်းကွာดูจ้าลงมามากองเป็นเนี่ยว่าแม่เสียหลุดตัวตะเบ็ดเสียปะสันชี้อ่ะคือเช็ดเสียไอ้แม่มันตั้วทําไมณีซ้ํามานี่นาตะกะนาตะกว่านาอ้าพี่อ่ะพี่อ่ะกูวินได้มั้ยตะชาลงมาหมดอ่ะอะพี่ไม่ผิดหรอกพี่อ่ะอะพี่ซีเนเน่ต้อมมาดิไก่ตาตะตาต้อมมาบ่พี่อ่ะดิดิซีพวกเราก็တော့ตาช่างเอาชาแก่มั้ยเมียเนาะตาซีไว้พี่ตะคาได้ลาแก่มั้ยเนาะเอ้ยอ่ะอ่าดีกองแล้วกว่าตั้วบาสิกูจังเลยมีโอ้จี้อ๋อจ้อซอสิมาบ่บ่ได้หมดเลยบ่มาด้วยหลุมีล่ะฮะนี่มันก้าวขึ้นนี่เนาะดีกองนี่อนาคตสิตัดตาแล้วบ่กว่าสิเนี่ยขอซะมาสิเนี่ยไอ้จู้ฤาไม่ตัดไหนได้สิทุกข์บ่เป็นจี้กองเฮ้จี้กองมานี่เผ่ขอนี่แหละหนาวเลยอ๋อพี่อะไรนี่มันก็ easy หนักเนี่ยกูลูกขอดีลูกขอตะคายไอ้ลูกกูชุบอ่ะนี่แม่มาดีซะกูซะเฮ้ยตัวอ่ะตะเมียวชิชุบมานี่เนี่ยชินตั้วเสียละชิดาล่ะเมียนๆตั้วชิเมยอ่ะเลยมะลามะเช่นอตางงให้พี่ออเนอุ้มมาตะกระเด็ดตัวซะพะละอายุกูไม่อยากตัวอ่ะตะเมียวไอ้ตอยๆๆไปบาเลยตางงไซมีกิซะอเซมเปียตั้วพี่อ่ะพี่อะไรบาเมียเนี่ยลูกอเซมเปียโหพี่อ่ะทับไปเนี่ยนะมึงตัวกูกูจี้ชินอ่ะวะရှင်းပြီလေပြီးတော့ပေါ့တကယ်တည်းမှာပဲနင့်အဖေဖို့လို့နားလေလားနင်းမကောင်းတဲ့ကြားထဲကနေနင်တို့ရဲ့ရှုပ်တော့ပုံပူနေတာဒီမှာငါလာဆိုမပူဘူးမပူဘူးအမေမပူတာကကျွန်တော်သိပါတယ်သားသမီးမွေးထားပြီးတောင်းဆင်ပါမထားတတ်တာဟင်နင်တို့ထားချင်စရာကိုမိဘကိုနင်တို့ကဘယ်တော့မှမကူညီခဲ့ဘူးလို့လေဟင်တစ်သက်ခလေးတောင်မှကူညီဖို့မရတဲ့ကောင်းနေရမြားခုတက်ကြီးအိုကြီးအိုမကလှုပ်ကျွေးနေရတော့မကျွေးချင်မငွေးနဲ့ပေါ့မေးมวยได้เหรอจ้วยอ่ะมาดิจ้วยตาดิก็ไปปုံยี้เฉ็บไปคร่ำๆပြောနေတာจ้อซอกะเลยว่าแม่สึกาပြောเนี่ยป่ะสิเนี่ยป่ะติดตาดิมีมีจีอยู่เลยมีป่ะสิเบ้ชิมานะโอเคตั้วซะนะมีกิซะเซียนเยละมีเยละซู้หยังมีละซ่าซู้หยังนี่แหละ6,000ปีไปเลยมะล่ะกูတော့မလုံးမငါดิไปပြီးတော့เนี่ยอําเล่ๆๆเผียพะยาจ้อซอတော်တော်မပြောရတော့ဒီကောင်းလေးကစိတ်မကွက်ချင်ဘူးအားဖြစ်တာဆိုရင်ဒီကောင်းလေးဒုက္ခဖြစ်မယ်ရှော့လို့ရတော့လို့ရှော့ကြည့်ကွာသူအလက်ကောင်းလေးမရဘေးပြာမီဘာလို့မလို့လဲဩမင်းကိုချမ်းသာလဲနော်လေးမကောင်းတဲ့တတ်တာပြန်နေစားမှာတော့ပေါ်စံအောင်လို့ဒီနေ့ခေါ်တယ်မတွေ့ချင်အောင်မြင်အဲ့ဒါဘယ်ကပြန်လာတာတို့ဒီမှာဖိအင်းနေမကောင်းဘူးလေနင်းနေဘဝမှာလာမေးပါဦးတော့လားတချက်ကလေးမှမေးဖို့မရဘူးဟာမေးရလဲကျွန်တော်မေးတော့ဖိယောဂအပြောင်းဝင်လို့လားပိုးလေးဘာပြောနေမေးရလဲရစ်အောင်ပဲကျွန်မစိတ်ညစ်လာတယ်ထင်အောင်ဆိုဖိပြောဟာညစ်ရမှာလဲဗျာဟိုကောင်ကလေးကဝကောင်ဂျုံငွေရနဲ့ကျွန်တော်မင်းမအိမ်ပြန်လိုက်လို့ဖြစ်နေဒီကောင်ကျွန်တော်မင်းမကိုတိလိုက်ရောက်ဆော်ကကျွန်တော်လုံးဝကျင်တတ်တာမဟုတ်ဘူးဟိုနင့်လို့ပဲကလာဒီကောင်ရိုက်မယ်ပုံမယ်တကယ်ကဲလှုပ်ဟောနင့်မင်းမမရင်နဲ့ကျတော့သူ့မိဘတွေကမစုံပါဘူးငါသားငယ်ကျတော့ဘာဖြစ်လို့ရချာကျင်တာလဲပြောကြသမအောင်ဖြစ်တော်တော့မသိလူငယ်ရွယ်ကွာဒီလိုပဲဖြစ်ကြတယ်ငါဖြစ်တော်ရင်စမ်းပြီးတော့လည်းခဏပါပဲအမေဒီကောင်မောင်ဖုံးကစိတ်ရင်းကောင်းတယ်နားစမ်းဗျာဒီကောင်မရှိတော့လည်းဘာမှဖြစ်ဘူးကျွန်တော်လည်းကျွန်တော်လှုပ်ရှားနိုင်တယ်အရေးကြီးတာကျွန်တော်မိမဒီကောင်ကိုပြန်ရောက်ဖို့အဖေတို့အိတ်ကောင်ကိစ္စလည်းနည်းနည်းမှကြည်ကျက်လှုပ်ကြအောင်နော်ဘယ်လိုတောင်းနေနေတော့ကြာသွားတယ်ဖေဟာဆေးကဒီနားဆိုင်နေမှာမရောက်လို့သူတားတခြားနေရာမှာတော့ဝင်နေမိစစ်ခါလည်းတော့လဲအောင်နေနေနေမောဘောဗျာ
ไม่พี่ซื้อเลยเพราะฉะนั้นมันเว้นเสียจริงเลยโอ้โหบ่าวพี่อ่ะกูละกูไม่รับพี่หรอกยายช่วยกูละไม่หมดเลยอ่ะเฮ้ยจริงๆเลยไม่จับเลยได้ยังไงมาตามมาจีรังจงใจจะจ้าวิทำไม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 จ
ตามที่เยลูกอ่ะมีกูแล้วเปลี่ยนมาแล้วสิเนี่ยจังหวะอจูจองเปล่าๆเปล่าดิปะสันก็เลยจังหวะไม่อยากอย่างชาอีจังหวะเปลี่ยนสับไปอ่ะแม่บ่ดีก็ล่ะนุ่มนี่แหละแกดีไก่ซ่าโอ้เมย์တော့เบย์โลရှင်มะล่ะจังหวะเสียอ่ะเปล่าแกเนี่ยฮะนี่ရှင်มะงาရှင်เค้าเนี่ยคือเอาตาชูซะตะบี้ตะบี้ตะเอ๊ะโซ่ทําบ่เหรอเอาดิกูก็ดีดาวยาเกดจีนเนี่ยจัดได้ဖြစ်နေหมดดิปะสันนี่อยู่ตรงนี้ ตุเปลี่ยนสับไปอยู่ไม่จริงแล้วบ่ช้าเลยงาตองมาอะเปยอ่ะบ่ป่ะเนี่ยดิเบิกอ่ะเอ้าเจ้านินโนเบิกอ่ะเปล่าล่ะเปล่าๆอ่ะมีไม่เปล่าเนี่ยเมยไม่ป่าเนี่ยเมยน่ะไม่ใส่หูดิไก่ตาอเปยเนี่ยရှင်อ่ะมาเจ้าก็อสังก็บ้ามาไม่เปล่าเว้ยเนมะโลเว้ยอะกูတော့เปล่ามาติมาสรแล้วเปล่าก็တော့มั้ยโอเคอ๋อนี่เปล่ากว่าเจ้าตุเมยล่ะสังว่าอเปยโดดีเอ็งโหเล็บป่วยแก่ตาเลยอะกูนี่ตะมีตาสุโลไม่ซึ้งจ๋
อ้าเพียลูจิพี่อ้าจังส่องเลยเนี่ยน้าเลยมุสว่าตามาจริงมั้ยจ้ามาบ่หัวตะไซงอ่ะตะไซตรุจีเนี่ยตะคู่ๆแล้วเลิกไปมายามาบ่โอเคพี่มาเลิกไปจีนเอามาเลิกเนาะงาผิดอ๋องกูเลิกไปจู้ซาพี่แล้วเลิกไปมันงาเอาต้องล่ะ4ล่ะก็เฉยไปมิ้นโหงาจะเนี่ยมาไอ้ตะลุงง่าไปไอ้มามิ้นโหตั้วนี่เออไม่ม้ายมาเนี่ยดูมันมีเนี่ยหลูดิมันมีเนาะตีออกมาล่ะตั้วพี่ ตัวสัวแค่เลยจนเราเปล่าอย่างดีตัวหมดกูบ้าดิตัวสัวแค่เลยจนเราเปล่าอย่างดีตัวหมดกูบ้าดิไอ้กระนั้นนี่สาจุสาดันเนี่ยตัวเราเล่นแท้ยောက်นี่พี่ฮะนี่บ่เบลอเบลอยောက်ตัวเลยดิกระยานเนี่ยเมงอาส่องพี่เล่นกว่าเราจนเราไปไล่ตาบ่กูไม่ได้อ่ะจนเราตัวกูป่ายนี่พี่ตัวตัดเนี่ยจนนี่โลย่านี่พี่ไอ้เหรอไอ้งาสาชิไปโลไปงามาไปอ่ะพะยาอะไรหลุจ้าบ่ก้าวอย่างดีเหรอหลุจ้าลงมาก้าวอย่างดีเหรอกูช้าน่ะชินตาให
เออบายหมูบ่กว่าเนี่ยสึกแล้วลงเปล่าแล้วกระดิ๊ดสุดสวยอัจฉะล่ะไม่อัจฉะกันเนี่ยล่ะถ้าไม่ตัดหนังนี่ไปโดนไม่เส้นไม่เจ็บหรอกล่ะนี่หนูว่าเราจะโดนเนี่ยกล้วยอ่ะไม่รู้ผิดนี่บ่หมูจะเจ้าอย่างเนี่ยจะโดนเนี่ยอ่ะกล้วยไม่คันหน่อยอภัยล่ะไปดีตากระดิ๊ดแค่บ่มีจูซาเนี่ยอภัยโดดีใจสั่นนี่โหแก่ก็เลยเหนี่ยนี่มาหมดอุบเลยอ่ะเลิกซะสิอ่ะเลิกเลยเดี๋ยวๆๆเส้นเหมียวเนี่ยไม่เส้นเ
我明路明路明路的对啊你都不变了我要家吧都不变了我们那里我们那边里